Ghost Story ဝါကျွန်တော်တို့ချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းဝဲတင်ဆက်ပေးချင်တာကတော့စာရေးသူဒရိတ်တင်ခရေးသားထားတဲ့ဗရမ ्या သပိတ်တော်ဆိုတဲ့စိတ်ဝင်စားပွဲဇာတ်လမ်းအစာဆုံးကိုထောင်းဝဲတင်ဆက်ပေးမှာဖြစ်ပါတယ်။မစားသေးခင်မှာကျွန်တော်ရဲ့ Ghost Story ဝါ Channel ကို Subscribe နဲ့တူဘေးနားကောင်းလေးနဲ့ပေးဖို့တောင်းဆိုပါရစေရှင်။ကျေးဇူးပါဒါဆိုရင်တော့ဆက်လိုက်ပါတော့မယ်။ကျမတော့ခိုင်ပါရှင်။မြတ်စွာဘုရားပရိနိဗ္ဗာန်ပြုခဲ့တဲ့မှာနှစ်ပေါင်း2500ကျော်ခဲ့ပြီ။မြတ်စွာဘုရားမရှိတော့တဲ့နောက်ပိုင်းမှာတော့သာသနာတော်ထွန်းကားခဲ့တဲ့တချို့နေရာတွေမှာမတမာတဲ့သူတွေကနှောက်ယှက်ဖျက်ဆီးကြတဲ့အတွက်မင်းမိန်ညှို့နှံကြရလေတော့တယ်။တချို့နေရာတွေမှာလောကွယ်ပြောက်ခဲ့ကြရတယ်။မြတ်စွာဘုရားရှိစဉ်ကလူတ္တဝါအပေါင်းတို့ကိုတရားဓမ္မဟောကြားခဲ့တဲ့မှာ45နှစ်45ဝတိုက်ရောက်မင်းဖြစ်ခဲ့တယ်။နေရာဒေတာတီတီကိုသာသနာပြုရန်အတွက်ခရီးထွက်ကြတဲ့မဟာခရီးတဲ့ယဟန်တော်တွေကြောင့်လင်းလာကြည့်မယ်ဆိုရင်တော့တရုတ်ယဟန်တော်နဲ့အိန္ဒိယမှယဟန်တဲ့သူတော်စင်တွေအကြောင်းကိုသာအများအပြားတွေ့ရှိရလေတယ်။တရုတ်ယဟန်တော်ဆွမ်စင်းနဲ့ဖာရီဟန်တို့ရဲ့အကြောင်းမဟာခရီးရှိလှည့်လည်ခြင်းအကြောင်းမျိုးတော့လူတွေသိကြရလေတယ်။20ရာစုရောက်တော့မှမဟာခရီးရှိလှည့်ခဲ့တဲ့ရှာဟုလာတန်ကိစီကဲတို့တော့ပုဂ္ဂိုလ်တွေချောင်းဟာလေအခုခေတ်လူတွေမဟာခရီးရှိတွေချောင်းကိုပုံမသိရှိခွင့်ရကြလေတော့တယ်။အဲ့ဒီအကြောင်းအရာတွေကိုလေ့လာတဲ့အခါမှာကမ္ဘာနေရာတွေမှာအဲ့ဒီအကြောင်းအရာတွေကိုသိရတယ်။မိမိမရောက်ဘူးတဲ့တောင်းခွင့်မရနိုင်တဲ့နေရာတွေမှာဘာသာရေးသာသနာရေးတွေစီးပွားရေးတွေစမ်းချေတဲ့အကြောင်းအရာတွေအံဝဲကောင်းတဲ့အဖြစ်ပြက်တွေကိုသိခွင့်ရကြပြီးတော့တယ်။မြန်မာနိုင်ငံမှာသာသနာပြုလုပ်ငန်းတွေအကြောင်းကိုပြောမယ်ဆိုရင်တော့မဟာကန္နာရီခီးတဲ့အကြောင်းမျိုးပြောမယ်ဆိုရင်တော့လကောင်းစပတမထေအကြောင်းကိုထည့်သွင်းပြောကြားကြရမိမှာဧကံမင်းဖြစ်ပြီးတော့တယ်။ပကံပြည်ကြီးပြည့်စည်သွားပြီးတဲ့နောက်ပိုင်းနှစ်ပေါင်းများစွာကြာသေးတန်အောင်လို့မပြတ်မစည်းပဲရှိနေသေးတဲ့ဇေဒီတဆူရှိတယ်။စပတဇေဒီတော်သာဖြစ်ပြီးတဲ့အဲ့ဒီဇေဒီကတော့လွန်ခဲ့တဲ့နှစ်ပေါင်းများစွာကသာသနာရေးအတွက်မဟာခရီးရှိထွက်ခဲ့တဲ့စတပမထေကိုရည်စိုးပြီးတည်ထားခဲ့တဲ့ဇေဒီတော်ပဲဖြစ်ပြီးတယ်။အဲ့ဒီနေရာမှာပဲကားကြေတဲ့မှာတယောက်ကိုဆွဲလန်းစိတ်လွန်ကဲမှုတွေကြောင့်ရည်ရွယ်ချက်ကြီးမားလာတဲ့သာသနာပြုလုပ်ငန်းကြီးတစ်ခုလုံးနဲ့မြင့်မြတ်တဲ့ယဟန်ဘဝကိုပင်စွန့်လွတ်ခဲ့တဲ့ရှောင်းလာကျောင်းကိုဆက်ပြီးတော့ပြောပြပေးရပါအောင်မယ်။ရှင်ရောင်းလာဆိုရင်တော့တည်ရင်သုံးဘက်ယဟန်ဘုရေကတောင်းပန်တဲ့စကားတိုင်းပကံပြည်မှာလူဝတ်မလဲပဲနဲ့ရမညာတိုင်းကိုထွက်သွားလေတော့တယ်။အဲရီယာနေတဆင့်တင်မောစီကမာလာယာကျွန်းတို့ရောက်လို့သွားလေတယ်။အဲရီကျောင်းမှာယဟန်တန်ဃာတွေရှိတော်လေပိရကတ်စာပေကြွန့်ကြံတမြောက်တဲ့ပုဂ္ဂိုလ်မရှိပေ။ရှင်မင်းကအဲရီကျောင်းကိုရှင်ရဟုလာရောက်တဲ့အခါမှာဝမ်းမြောက်ဝမ်းသာစွာနဲ့ယဟန်တန်ဃာတွေလိုက်နာကျင့်သုံးရတဲ့ဝိနည်းစည်းကမ်းတွေကိုဟောကြားပြသစေတော်တယ်။ရှင်ရဟုလာကခௌဒသိက္ခာကျမ်းကိုအဖွင့်ဏီကနဲ့အဲ့ဒါနဲ့တကွသင်ကြားပေးလေတယ်။ရှင်မင်းကရှင်ရဟုလာကိုများစွာကြည်ညိုလေးစားသွားလေတယ်သူပိုင်းနဲ့ကျုံးမမအဲ့လိုကဲတူတော့ပိရကတ်စာပေတွေကိုတင်ကြားပေးတဲ့အတွက်ကြောင့်ကျေးဇူးတင်တဲ့အတွက်ကြောင့်၎င်းရဲ့တလိပ်တရုံးစာဗရမ်းများတွေနဲ့လူရန်ပူဇော်လိုက်လေတယ်။လူပွက်လဲကျက်နေတဲ့ရာဟုလာအတွက်မီးလောင်ရာလေးပင်းစုတကဲတူအကြံစီထမြောက်သွားလေတော့တယ်။သူဟာဗရမ်းများတွေကိုယူဆောင်တခြားတနေရာမှာလူပွက်လဲလိုက်တယ်။အဲနောက်ဗရမ်းများတွေကိုယူဆောင်ပြီးပကံကိုပြန်သွားကကြေတယ်မနဲ့တွေ့ပြီးဖြစ်ချောင်းကုံစင်ပြောပြလိုက်တယ်။ကားကြေတဲ့မရဲ့နာမည်မှာဘရနီရှာဟုလာမှာလူဝိလဲပြီးရနောက်မှာတော့သူ့ရဲ့နာမည်ကိုဝီလာလို့ပေးလိုက်တယ်ဘရနီကလည်းဝီလာထံမှာဗရမ ्या တွေတပိတ်တလုံးစာပါလာတဲ့အတွက်ကြောင့်အလွယ်တကူလက်ခံလိုက်လေတော့တယ်အဲ့ဒီအကြောင်းကိုရှင်ဘရင်သိသွားတဲ့အခါမှာစိတ်မချမ်းမသာဖြစ်ရတယ်အဲ့ဒီနောက်နှစ်ယောက်စလုံးကိုရှေ့တော်မကိုခေါ်ယူပြီးအမိတ်ရှိလေတော့တယ်ရှာဟုလာတင်းဒီမြင့်မြတ်တော်နေရာမှာရုံညံ့တော့လောကနုံအိုင်အတွင်းသို့စံသက်ခဲ့သူဖြစ်ပေတယ်။ယဟန်ဘဝနဲ့ကြွလာစဉ်ကငါနန်းတော်တွေမှာရှိသောသူများ၏ပူဇော်ခြင်းကိုခံရတယ်။ပလင်မမထိုင်ပြီးငါရဲ့ရှ िख ိုးခြင်းနဲ့တကွအများလူတွေရဲ့ရှ िख ိုးခြင်းကိုခံရတယ်။ထိုကဲ့သို့ပူဇော်ခြင်းမှာတင့်ကိုပူဇော်ခြင်းမဟုတ်ပေ။ဗုဒ္ဓ၏တပည့်တန်ဃာတော်အနေနဲ့ပူဇော်ခြင်းသာဖြစ်ပေတယ်။ယခုတင်သည်မြင့်မြတ်သောဘဝမှနေရာသို့ဆင်းလာခဲ့စေပြီ။ယခုကတဲ့ငူပူဇော်ကြည်ညိုခဲ့ရသူအလုံးဤအပြစ်တင်အထင်သေးသောအကြည့်ဟူသာတင်ရပြီတော့မေ။တင်ဟာသာသနာဖြတ်သောမိမတရားဖြစ်ပေသည်။ထိုသူမျိုးမှာယခုဘဝမှာလည်းမကောင်း၊နောက်ဘဝမှာလည်းမကောင်းမေ။သာသနာတော်ကိုဖြတ်စည်းသူသည်အမျိုးကုန်ကိုဖြတ်စည်းသူပင်ဖြစ်ပေသည်။ထို့ကြောင့်တင်တို့သည်ငါတိုင်းမြေနင်းမေအတွင်းမှနေခွင့်မရှိပေ။မြို့အပြင်မှာရှိတဲ့ဖျက်ကျုံ၊ကြောင်းကျေးကျုံတွေနေတဲ့နေရာမှာသွားနေကြစေ။အဲလိုမိန်တော်မူလေတဲ့။
เวลาเนี่ยประเด็นเรื่องนี้มันเนี่ยมาเชื่อใจจะเข้าใจจะน่าจะพิจารณาเองลูกเกิดตัวนี้ตัวเลยตามมาทุเรศทุ่มพิจารณาเนี่ยเช่นเป็นไม่เป็นได้ไม่เป็นไปมาชินเลยพยายามจะจงใจจงใจสูบเอาในทางเนี่ยว่ากูเสียบเอาในทางจารีเลยเวลาสิ่งที่มารู้ตัวมาตัวเป็นเรื่องสารประเด็นชินเลยด้วยจ้าเสียบเอาเงินจะนำไปมีไปเอริยันนารีกูทุกข์ยังจะว่ากัน แต่ในใจเนาะตัวฮะจีบว่าชนะเจ็บว่ากูยังไม่รู้มีอะไรทารีเลยเอริวามาเอียรินยังแกเนี่ยมาวิ่งไล่เนี่ยมาชีบีอดอดันจีเรียวพี่ไปเลยชวนนั่นเองมากูตลาดว่าลูกอันนี้ไปทารีเอริวามาในทางใจตัวเรามาแต่แม่ลูกมีชีบีพยายามจ้องจ้องเลยเกี่ยวกับทางซานีตัวบ้ายาซารีตาชีจารี ไอ้ยามามันนี่ลูกเบ้แต่ช้าก็ทับยีลูกตัวเลยเช่นเป็นยังไม่เนี่ยนี่ยังไงด้วยแต่ช้าเลยตัวก็ไม่ยาบีแต่แกลูกกูตัวนี้กูแต่ช้าก็ช่วยพี่ยังตัวบ้ากันเป็นยังไม่งูพี่สาวเนี่ยเจ้าแต่แข็งใจมาพี่ไปเลยแต่แกร้องเช่นเป็นยังไงชาวหลังตัดเชลีวิลากูนางได้ยาบีร้องเช่นฮันบอกว่ากูเป็นยังสิลูเรสนาเนี่ยไอ้ลูกเกิดตัวนี่ยามยูกูปูไล่ชนะพี่ไปเลยแต่เป็นแม่เลี้ยวิลาร้อง ตัวเจเน่ตัวกูชอบอยู่แล้วล่ะส่วนนี้อะไรประมาณกูเนี่ยตาตาบอกจานี่เลยตัวอยู่สังหารเลยทวีตลงสารพรำยารอยู่รอเรียกว่าเด็กนี่ยามาไม่เหนื่อยทั้งเลยตัวเอริวังยาวตัวปีมาจากแกมาไปกูตั้งใจว่าตัวเอาเช่นนี้เลยลูกจีดียาวยาวอะไรเอริตัวจีเอ็นนั่นเองมาอุณหภูมิเปลี่ยนอัตราเงาเสียจะอยู่แค่เปลี่ยนตัวหาจะใช่ไงจีจีกังวลจะอุปยเขยไปอากูน่าไปจ้ามาพยายามจะอุปยในเรื่องนี้ เมนูอาเปย์ไม่เนี่ยดีวันยังหลังจากเราสู้ดีวันยังท่องเดินสลารีสิ่งจะดีรอบเปลี่ยนท่าไม่เปลี่ยนเปลี่ยนแบบยังดีวันมาในกุญยาเรตุมันเดียวตัวเนี่ยตัดสายเนี่ยเลิกกูมาพิมพ์ในเลือดจ่าเลยพยายามจีจุนยาเลยพยายามเนี่ยตัดสายเนี่ยวิญญาณวิสาเกสารีสังเวยปีจ่าเลยจางจีจุนยาเลยเจ้าเนี่ยตัดสายเนี่ยวิญญาณวิสาเลยนี่เสียงสังเวยจ่าเลยเกี่ยวกับเรื่องราวสารยาเลยนี่เสียงอาจารย์ทว่าจ่าเลย ก็มาสาบุตาผู้ชินเลยมาทำให้นิลุมยาวเนาะเอริสกังจะเวลามาเนี่ยลงผิวตาลีโรเลยตัวนี้เนี่ยตีหัวตาเดียวเพี้ยนเลยด้วยเจ้าประกันพี่มาตะลิทองดันเลี้ยวตัวมันตีไปเปรียญยาเราประกันพี่มาในตัวเพี้ยนด้วยเอริจางยาวเรียวแต่ส่วนที่สาวเราเจ้าหัวตาลีเลยมาทำให้นิลุมยาวละไม่เอาเก็บไปเรื่อยแต่ทางสาวเรียแต่ชาติทว่ามาตายนามาแต่ทางสาวแม่ที่ยังรู้คนไอ้เสี่ยงเราต้องว่าเลย เอริสกาจาริกาเวลามามีอาสวาเสียงเสียงตัวลีโรเลยปัญญาตะเบิดกระลงสายยาทารีเปียโกนเนตเตเตกาจีเตมาอุตายาทารีเชเดดว่าเจ้าเสียงเทมาเปียวเชนจีเนนี่เดสิลิริมาอะคุรอจับยังกับยาวเปียวตัวลีโรบีเอลูมิโอมาลูกเพนนิลูมิโอลาเอลูตางยาซาตาวเตอลูมิโอมาลูกเชเลยาวารีแต่ไม่แต่ชาลูกทุกคนก็รู้ว่าลีเมตัวบ้ายาซาอลูมิโอมาลูกไหนมามลามาลูกไหนมู มาลบยาสิเน่ตาพี่พยายามจ้องจ้องลบไปจ้องเลยพยายามจ้องสุราพารีลูกว่าอะไรพยายามจะสู้สู้มาวิญญาณวิสาเกสารีสังเวปยาเลยพยายามก็ลูทารีสนใจนิวซาตาคุยยาเลยจีลมิวว่ากูตัวเลียวันเลวารีอารมณ์ยูบากว่าจะลูซวยเนาะพยายามวิญญาณวิสาเวลบยาสิเดียวอีเล่ดาโรเมนูลงในนาลบบ่ตาพี่เม่ดีวิสาเนี่ยวิทายเมนูพยายามจะแม่เป็ดที่จะทำเลย เดี๋ยวตั้งใจอยากวิ่งไปวิ่งยามีไอ้ลูกพี่อันนี้อยากวิ่งอยู่ยูลาพี่รอไปเลยเดี๋ยวเวลาเรื่องเวสากาวนิวโรชอบีชวนลูกจีอุนิดงาอยู่ตาลีโรเลยอุนิดงาเวแต่รู้เนี่ยนิวโรด้วยแต่ห้องตะลุงอุซีเซนไปเลยว่าลงได้ใช่แต่เก็บเจดีแค่นาคาว่าจะเงี้ยแค่นาเลยไอ้ยังแต่งงานวิทารีเชงะโมทีมเนี่ยเจ้าได้จีมาในกี่อาทิตย์อากูแต่งงานไม่ชีวิตเลยค่ะมารอเก็บบางยามาเต็มตะลุงอย่างนี้จะไป ตัวเองตั้งใจชีเดพรหมยาริกุมาบีเชื่อหลุดจากกูยูเกมิเดกาจีเตมาปรานิมาลีอะคุโรนันเรนกาจีเตตอุมาฮอดอบินเฮเกวายาตุบวากุยามเคียเจบีตัวเราอยู่สังหารเดพรหมยาริมาอะคุเชมารอตามาแต่มุมชิตเกตุพิบีลงจงเนียมาลูเวสวาทายาลีโรเรตัวเราเนียมเยพิมาแกนจังพิตาลาลูจังพิตาลาสุราโรมติไหนเนี่ยเชนเฮจังยันเดียตาพิบีโรเรปวากันนี่ฮะ ประตูมาพิวมีมีมูเบสัวไปโรเลยปัญญาตะเบิดตะลงสายยาชีทาวิเชตองเลยต้องเวียนมาเวเนกุตละยามาเวเนกาพยายามจะสูมาวิยาวิสาเกสาพิวเยเน
ส่วนอาจารย์ยูดาสาธาวจารีชาวบ้านมาส่งอุสมยาสาธาวดลีอคือบ้านมารอส่งใจเห็นอาจารย์ยูดาสาธาวจารีเลยส่งใจเห็นอาจารย์ยูยาบัวเลยแต่ปีรอมาเลยลาบีพยายามวิ่งวิ่งสามรีกูจันทร์ยูก็ลูกกันไปปีรอมาสาธาวขยันจะนับเทปีเลยพยายามจังจังในเนปตะบีจังโนยาสีรอมเมจิมาดันนี่เลยสิเกบุบีเลยเวลาเราเลี้ยงยามาเลยปัญญาเรื่องชีวิตดีตรงเลยต้องสวยกว่าหน้าเมียจ้าบี เช่นเมื่อไม่นานนี้เอริวามาลานียาบีพยายามจังจังในเรื่องนี้จ้าราที่ได้หน้าในตัวใหญ่เนาะจะมาเราตีอารมณ์มาไหมเชื่อสิมาเป็นยังรีบาลาลูกาจีเดลูกุสโนบิโอเชื่ออยู่กันละอะคุณรู้ชั้นชั้นตาตามันยังไงเปล่าพยายามจะนับเช่นนี้ยาบีงานเล่นไม่รู้ว่าเวกว่าแน่นอนเรียเป็นมามาทันบีแต่ยับยั้งในเดบวานีพยายามบอกว่ายังนี่อะไรบ้างเอ๊ะไม่รู้ส่วนเล่นในสิ่งจากคุณลูกพี่อะไร การรถจะมาเลยพามันไม่ได้ไหนมุลีจะมาสาดใจไปรอพันนี่แกจะจังเลยมาเขาบุอะคุณรู้หรือยังจะมาเอาตากนาเบียดเดียวสูบีรอสวยๆขนาดนี้เองอีกว่าอะคุณเจนจะมารอที่จังเนียวเปลี่ยนเบียวบีเดียวเนี่ยเดียวอะเบียดเดียวนี่เลยไม่ต้องรอเราเอาถ้าเพียงเป็นลูกสาวใจก็มาเลยมารู้มาชินี่เดียร์นาเบียดสีเดียวอะต้องเบียวบีรอที่บอกว่าลุงยาวจูซาจ้ามาบอกว่าไอ้ลูกเปียพี่ปามเลยเบียไม่นอนในที่มานี่นี่อะ ทีนี้ฮันนี่ทวีปอภิพิมาปอจมารู้อัตคัยมาปออคุณเลยอัตเชนียาบีเมะบอกว่าทีนี้ยาบีเบลีอัตคัยยังรู้ตีตัวเราเลยหัวใจตัวเราเลยแต่พอท่ามาปออู้แต่รู้เลยเปียพิบามเลยเชียร์อะไรยันนารีชีดีเลยจมารู้ตีตัวกันยังทีเดียวสิบีอะไรก็พิบามาปอเอ๋ลูกเป็นยาพิบามนาชายตัวเจ้าเวลาเลยพามาทวีปอภิพิมาปอเราไป จะนี่มารอพยาบาลมาวิญญาณวิสาเกษารีสังเวียนนี่สิเชื่อหนอนนะป้ามาพยาบาลจวนลาลาโกนันยารีเอวิญญาณนะป้ามาตะชามเข้าใจบีตัวเนตเรนต้องมอนนะป้าเชเดดระยาสวาเทลันตรงโลตังลีดีตาเจ้าวิญญาณนะป้าพยาบาลมาพยาบาลวิญญาณใจสิเวลามาตันยามาไม่มีอารมณ์กวนนี่ลีดีจีนูเวก้าวเนี่ยวิญญาณป้าก็มีอะไรค่ะยังเข่งอ่ะวิญญาณป้าเนี่ยมีกิจอะไรก็ตันยาเอ็ดระเสมกังจีสวาพยาบาลี ฉันเองมาสู้ตลอดเลยยี่ยี่เว่ยสี่จ้าลาวีฉันเองป้าก็แล้วก็หนูป้าลาเรส่งเก็บไว้กูพยายามกู้กันลูกไปเนาะแต่เจ้าพยายามวิบอยู่ในปีรอมาพยายามมาเปลี่ยนส่วนตัวใจเอริคามาเป็นเวลามาป้องกันเนี่ยมาถอดตัวไปเนาะฉันเองป้าก็ลูกเกเรส่งไปกูเป็นอย่างลีดอยพยายามมาก็ลูกทาร์เรส่งเก็บไว้มาแต่ทำเข้าใจไปแต่ยังแน่นอนมาลูไลเดอันนี้ยาตาเนี่ยปีโซเน่ส่งเก็บไว้เป็นเพื่อเด็ดว่า สิ่งที่มามีสวาวันตาตัวนี้กูต้องลาอยู่ยาวไปยันนับไปมาสนใจเห็นใจหนุ่ยสงเวสโซเนสซาซาริวตาซาตานิอาระเอ็งลูกเกิดตัวเป็นยันแน่นอนมาซาตามยูกูซาตาโฟมสุธานีเป็นยังไงอะไรเราจะไปบีอะคุมาได้ใจใส่ใส่ยันดูยาจะนับจะไปดีที่แกเนาะสัสวะพยายามวิบอยู่บีอ่ะสงเกิดไปดีกันลูกตาเลยกูรอนับไปมาแต่ทำเอาไปเนี่ยสัปดาห์มาที่เนี่ยดูที่หัวจมาตัวเนี่ยดูดีกว่ายังลากิจาริ เชนอริยามาตีวลีมาทีเนอันนามาทีนับารูดาพิบีเอริยานนับาฮะเป็นยันนอมาส่งข่าวไปยังเปียนจ้าลายงานนี้พยายามตะกุดกะเวลาจ้าจะนับพิบีเอริจังหัวเวลากะมาตีชาบีตัวฮะส่งไปวิโกเตยูนิเซส่งไปเอามาเปย์สายเตยูยีเดตวะจิลายาสาวตุยายเอสารอปัญญาแม่เลยโนมาเนตโตเลยมันเย็บีเปียเซจิงคณะมิมิบวาวตีบา ไอ้ลูกสุดเศร้าตัวยามาเวลามาตบเบาๆตัวลีโดเลยตัวเนี่ยดูตาสนาพิบัติยังหนุนนับปารุมาตัวชินีเดียพยาวอแม่มาเที่ยวลาจ้าเจมเขาเพเน่แต่ไม่ยังลาพิบัติตรีไปตัวจ้าเจมเพียจ้าตบเบาๆลีโดเลยตาเจ้าส่งไปเวมิยูเจโนเวเน่ปีวะกูกายงี้ไงตัวลีโดเลยงาปารุอัมเลสุดเอตุยาเขาเนี่ยมาแท้ๆขากาปตัวลีไอ้หน้าอัจฉริยะเวเองอุปยันตัวให้กามาลีสิมาลีแหลนไทยไม่เล็บเช่นนี้ ตัวเรนไอ้หนูจงดีเนี่ยลำหัวเพเน่บรันนี่เลยพยายามยืนยันออกมาอธิบดีก็จงดีกันเลยตัวมาเดียวเทพยาบอกมาวิญญาณวิสาบอยู่ในเซ็งต้นเรนดาวปาร์เอเวสซาร์เอเวสเซนไทยลูดซูพยาบอกตลอดเลยแต่ดูฮะลูกองได้ตายไว้มาพิจารณาเสียบีบรันนี่อมยันเนี่ยค่ะที่เอากรรมไม่ได้ไม่อะนั่นเรียกการเจตมาไม่เข้าละไม่เข้าเปล่าเช่นลูดลูกพยาบาลไม่แต่แกที่มารอ ชอบมองลาปาราจ้าแต่เรื่องจริงเลยก้าเจตมาจังโง่ไม่ได้ให้ตัวมิชิตลาปาไปอะคุณเลยตาตาเราเพี้ยเสียตัวเดียวนี่เนี่ยปูบิโอเราแต่เรื่องจริงนี่ดีเนี่ยพยายามวิ่งวิสาลงนี่เดียวด้วย
ကိုတို့ရမှာတော့အမှန်ပါပဲဒါပေမဲ့တာသနာဖြတ်စည်းတဲ့အပြင်မျိုးရှိနေတော့ရက်စွာဖျားစင်ကြင်တော့ငရေရမလွတ်နိုင်တော့ဘူးလေအဲ့ဒီအပြင်မျိုးဘလို့ကိုတို့ကျွေးနေမှာပေးဆက်လို့မကျေနိုင်ဘူးကွယ်အဲ့လိုပြောလိုက်ရရက်စွာထိုင်လန့်တုံလို့တောင်းလိုက်တယ်ဒါကြောင့်အဲ့ဒီနေရာမှာထွက်ခဲ့တယ်သူမနေနဲ့အင်းရောက်တဲ့အခါရှောက်ကြဖြစ်သူဝေလောက်ပြောတယ်ကျမတို့တော့ဒီနေရာမှာစတဲ့နေလို့ဖြ
ทีมาสั่นเลยอาตัชเนี่ยวิเม่จะมารบว่าตีนี้เนี่ยพาทุ่มเลยเดี๋ยวทับยี่จาราไปกันเลยงาพงยี่บ้านเนี่ยนิลาจาร์โอตีจ้าเนี่ยเต็มตีอูนับไปเป็นวันเจ็ดเช่นนี้เลยเต็มตีตีอูมารูเปียวทับยี่ลุนายมเลยแต่ในด้วยปุ่มนี่บ้านเนี่ยจะมาประกันมาไว้ประกันมาจีนฮาร์สโร่ประกันจ้าเนี่ยกำลังตีบ้านเลยจะมารูเลือดเส้นยาวชาบีเอเยอร์เรียนยัดส่งเส้นต่อยลุนายเนี่ย ไอ้ลูกสวยเนาะเมื่อเปลี่ยนใจมาลูกจะรับโปรแกรมให้เธอเนาะประเด็นเดียวพี่อะไรเจนซิลวิลล่าเลยตัวใจด้วยในยอดตาเอริเจนซิตาซาเดนจูซาจาวิโรเลยวิลล่านี่เนี่ยเอเยจีส่งลูกกูเอเยนลูกเดตชาโมบีตัวทารีปริญญาโตกูเซนเตยูทายันตาพี่ไปด่าเจ้าปริญญามาปริญญาวัดไทยนี่เอาตัวเลยตัวปริญญาโตกูพยานาพมาชีเลยยังไม่เจอตัวเป็นยังเอามาไม่เจอตัวเป็นยังเอาเนี่ยทาเซนพี่ไป เอรีนี่เอาตัวเลยไปแต่ชาวบ้านถูกมาไม่ได้ไปวิลล่าฮะยังไม่ใช่เอาก็ยังตัวไปเปรียญยาตัวก็ชาวพี่เขาไม่ตัวยาเราไปงาวัฒนธรรมเปรียญยาตัวพยายามตัวมาเลยประตูยาลายอยู่ตัวไปเลยวิลล่ามายังสวนส่วนใหญ่ปูแบบมือเพียตัวเลยเอรีเปรียญยาชินีตัวยาตัวนี้เนี่ยมันเสียงเราเราเสกุธาตัวยาเปรียญยามันชิวเลยค่ะแค่เลยตัวยาเต็มใจพี่เราเลย ตัวงามยาสวาสุยปูแบนสวาเนี่ยนี่ยานั่นไล่แรงชักไปตอนเลยสร้างนามามาตัวยาเราไปเชียร์เลยยามาเปียเพนีเปรียญยาตัวเปียส่งตัวบัวเราตอนเลี้ยวสั่นใจเลยไอ้หนูไล่แรงชักไปในเซม่ายังไม่เจอหน้าพม่าลูกเดียวยันนี่ดาวตัวยาเลยแต่ยังเจอหน้ามีเพื่อเด็กลูกเจียเป็นเพื่อไปเลยไอ้พ่อจี้ฮะต่างวิโก้กายงานยันนี่ดาขมยาประตูเลยเจ้าเปรียญยาตัวกูอยู่ท่าขมยามาละเมื่อเปรียญยาตัวกูงามอยู่บ้างกูเอ ทำไมเอริปริญญาเรียไม่ไปนาริมาไม่เข้าตาเวขมยาไปรู้ตีมีอะไรที่ปริญญาเรียเจ้าไปเนี่ยเจ้าสิริยาแต่เราแต่โมชิอาริวไม่เอาไปตัวไปไล่ตาเลยมาลายาเจ้าเปียไปไล่ตาพี่มาลายาเจ้าเปียงอ่ะไม่เอาไปดามาเข้าตาไม่รู้ลูกเดียวกูเปียงอ่ะแต่เราแต่โมชิเรียปริญญาเรียปีดาแค่ไหนมาเมล่าเจ้ากูไปไล่ลูกเจ้ากูเรียนที่นี่อยู่ลาปีอ่ะวัฒนาปอบี เป็นยังไงที่เปรียญยาริวเปลี่ยนแค่ตียาเราหรือฮอบยอบยาตาไปเกเรชาวุลามาเที่ยวลุไลตาบ้าตัวแต่มุมเช่นไหนเนี่ยตียาเราหรือปูโซเรนี่เนี่ยไปไลตาไปเลยตาตนาพี่ลงงานนี่มาต้องพี่บุปไปลุไลตาเมียวโลกิสิเซนแค่ซาบุตรไปไลเดียเทนิดลาไอ้ลุงไม่ไลเดตามาอันนี้เงี้ยเจตัวอะไรตัวเจ้าเตยเซนี่เดียยังไม่จีเอามาเฮงตัวลีโรเลยเอริคาจะมาวิลาเลยเซตเทมาแล้วตัวถูกเชลามีดี ที่เปรียญยาเรียไม่ไปเนี่ยเจสซี่เรียมเข้าเปล่าตีลาชีเรียหูลามาทีเวไปสังเวชีเรียยันนารีพี่เดเมื่อลูกอันยาตราลูดียาล็อกกี้ซีเซนแคนซาบุโรคุณมาปีไหนมูด่าจ้างงาวัฒนาไปขมยาประตูเลยงาตีนยาเมซาวเนี่ยยกโซนไปกูมาต้องไทยเดียร์นารีอยู่นารักขันลาชาเมซอยมีอุตเตมิลเตอไปไล่เมไอ้ลูกพี่สูจีมาปีเนาะพี่กวยตัวลีโรเลย เวลาเล่นเช่นนี้มันก็ตีให้พี่เด็ดด้วยสมัยชาวเวอร์เรนียนี่เขาตัวตัวยังไงดีเอเวจังโอ้เป็นนิโอพี่เดียวพี่อะไรเด็กเข้ามาเนี่ยสวัสดีแล้วจังยังตัวเลยที่ได้สวยเนาะจะมาดูที่มาสั่นนิลพี่ดาวเป็นยังไงมีอะไรพี่ก็รู้ชาวเวอร์สั่งอย่างพี่เดียดินี้อันนี้เนี่ยทับยี่จามาพี่ดาวมีไอ้น้องมารอเรียนยานี่เล่นเด็กเองก็ชาวเวอร์บีเอเวเรียนได้ส่งเส้นทับยี่จามาเลยเนาะนับไปมารอ เวลาเนี่ยเป็นนิโรนิยองเยตเรสานาเวมจาราเวเตมิโอพยากรตังลิโรเรย์อาการที่คุณลองเตยเซนยินตาเลชินีเรย์นิมังะตัวยันละเทมากายนาเรย์เชียงมาดันเวเทตาเรย์ไฟนเวจิโกสเวบอโกพยานจังไลเรย์ไอ้หน้าสเวบอมาชาตาเรย์อีซาพิวเนวิเทเดกอฟิบกังโอยูตังงตังไลเลโรเรย์อาการในมารุเซียนเจตุเรสานีเชียงตุเดตนาอายาชิอุเมฮันุเลชิจาเรย์ จำนวนนี้เลยตัวนี้ตัวชนิดที่ต้องเลยแต่แม้มาแต่งอยู่ตัวนี้ในตาชนิดนี้ด้วยอันเลียนเตมาตาเยตาพบยาปีบารมี
สวัสดีมาชาทารีมาแดนจีมาอุ้มีเหตุกุฎกะอยู่ลาบีเดมาแดนจีตาพิบีเดเอริมาแดนเนมาโกตายโกธานาตาธนาพิบงในเจ้าตาธนาพิบเหตุว่าเขยิ่งเฉยทักเขยจารีมหาเขยิ่งเดือดเจ้าสัปดาห์มาทีเอตาธนาพิบลงงานในเจ้าในเดียนชาหุลามาทีเอเจ้าในกูตระลงมียาพิสงสวายตาพบยาทารีเดปูพิบสิ้นเวรซาเสียเก้าในเจ้าใหญ่มาชาหุลามาทีลูเวลีบีโรกาเจเตมาโกยูเกเรนาบาย เอริอาจารย์ยาริตาพิบีเดมาแดนนี่อยู่จะนู่นเนี่ยเสียใจตัวเรื่องเล็กพักแค่จะพิบีแต่ที่มาแดนมาอาจารย์ยาตัวเรื่องยาพิสวงปาบีเมย์สติไม่นอนปาติวพิเนียโนแต่ลูกสติมิวเล่มานิมังเย่แต่ชาลโมปาวที่มาแดนมาปาเร่เวลาเนี่ยเป็นนิรุนิยาวจังอ่ะแต่พี่ต้องพิสงเตียวลีแต่รุนิยาวลีเนี่ยอียาวินิโกส่งเส้นตัวไปยังเป็นยาวตัวอะไรแต่ลูกพิจารณาเรื่องปาติว นับไปเพียบเพียบดารียาโรมาแต่ไม่ยานีเนี่ยเราไม่ดูยาวทวิเมอสั้นสั้นเดียวจาราโรมีมิวชีเลยเป็นลมยาวไปเลยแต่ช่วงนี้อียาวินเนี่ยเทมาเลยเนี่ยทวีเนี่ยลีมาพิยอนในยาสลงตีท้อใจลูกพิยอนใจเดียวกับพงยิ่งลุดเลยเดียวกับกาจีเทมาสุโรเลยเราจะจ้ามาโมบุลีถ้าจังลีมาวิทยาเลยเพียมาบ่จะโนกาสายเสียบีบีเพียนายเจชีเดจังยาริโกพิยอริกาจะเนตุริยาตบว่าจ้าสวนเนี่ยเพียงไรเด สายเสียมยาเจริญยันยาลาบิวจะชอบยาเนี่ยแต่เราก็เล่นเนี่ยทับบีเดี๋ยวช่วงเจ้าเลยลีมาวิโรปรานีเดียวตาตีตัวบีวิลาโรแต่ก้าวเท้ามาบีแต่เช่นจังเงี้ยลูกพี่เลยตีตัวเนี่ยปรานียาตัวเนี่ยปรานียาดิวส่วนนั้นเนี่ยแต่สามประวันเนี่ยเอริยังไม่ที่จะมาเที่ยวในลูกพี่ราชิจารีแต่เล็บเช่นไหนนะเวลีปรานียาเรียตบไปตลอดชีวิตสุโรปตัวเว็บพี่ส่วนละมุรบชนิมาแม่เมลี ตัวพี่บอกยาสวยเนาะลาบีลาเป็นยาริมาเอริยังไม่เจียสิยานีอันนี้ยังไม่พิจารณาไปเนาะปรามยาตเปจีลีเอมาเปียงเวนี่ยาด้วยใจเลยซึ่งเวนซาชาไปเนาะนับไปเนาะเอริยังไม่เอามาตัวลานี่เนี่ยเป็นนิวเลยอากูแท้ที่ด้วยนี่ยาให้ลูกพี่ใจแท้ๆเวลาอัตมตีดีไปเนี่ยลุงยาวตัวให้สุโรเป็นนี่ยาวตัวเลยตัวเราอัตเปย์ลูดานี่ลูกบังเราเกี่ยวยิ่งเวปีเนาะแต่ถ้าหน้าบังเปียงเวนตัวให้ลูกพี่เลยทำไมไม่ลูกเรนเนี่ยเวียนี่ยา ตัวตัวไอ้ลูกเราเปลี่ยวจ้าเวลีที่เกี่ยวอุ้มไม่เห็นเปลี่ยวตัวมาในส่วนนอตัวกูอาจจะมาแกในเรื่องอยู่เฉยตัวไอ้ลูกเวสัวมาไปเนาะจะน้องคุณล่ะจะทำให้เต๋อเชี่ยวตัวติดตานาเต๋อเนี่ยประกันกูยาวตัวเราเอียรินยังแกในบีมาชีเรสุเรกูต้องลาอยู่ตัวจีเกตเลยดีรอดเชนีไปลูกทุนาตุกี้ยันเลยเอียรินยี่ใจสั่นลูกเอเยชีเกบุเรียห่างเราแกบุเรียเที่ยวป่าตัวเกบีแต่ไม่เอรินี่ตัวไอ้มาเรา แล้วแต่เดทอะไรอยู่ไอ้รถด้วยกันเลยแต่เช่นอุ้มไม่เห็นยาวตัวเราเอี้ยกูต้องลาอยู่มาในเกจาร์เลยพยายามจะจ้างจนเนี่ยด้วยกันทีละเวลาเนี่ยเป็นนิรุกูต้องลาอยู่มาตัวนี้จาร์เลยเชงะทั้งที่อาเซสันนักคนเนี่ยเว้นจะลังมาบ่าเอริเจนงะแต่แกมาหน้าปฏิสิทธิ์ตัวเมย์นั้นสันนิเดเชงสูอากูเจนเนี่ยตัวจีเมย์สุยเนี่ยเป้าคนยังจะเชื่อในบ้านจ้าเกบีอากูเจนมาเราเอี้ยเชงะลูกพยายามจะจ้างจนนี้เกบาร์เรตเราสามเรจี ตีจ้าทารีอยู่อันมิวเนียมอยู่เลยไม่ตุยอะไรเลยทำไมไม่อันมิวเนียสุราเพียวเพียวลงมาไม่ยาระตัวเนี่ยสันเรียร์เราเอรินี่อาจจะไว้มาชินิโอมาตีจ้าเลยชิโรชิมาวะทำไมไม่ตัวเดรีอาลงะตัวลงอาลูเบยโนนี่จ้าเราไม่ได้ไหนมาวเชคาร์เราตัวนี่เรียวตีจ้าทาร์เราอเลอร์กูเคยจ้าลุยามิเมะอะคุกาลาริบยังลาเราตัวเลี้ยงยานี่โยโนนี่จ้าเราสุราไปที่ไหนนอมาเลยยา อากูจะเอาตัวอย่างนี้เดียร์นี่มาฉันก็มีแผนอยู่ในตัวมาป่าวันนี้ช่วยดาวใจอยากกว่าตัวไม่มาชินี่เดียร์เสียใจตัวริสตานี่เองเอแกมาตัวมาตามเพียบไปเลยอาเชงอ่ะรถทางกูยังงาเสียบยี่เมื่อวันเจ็บเพียบไปสาวก็หนุ่ยกูกาลาเลยเพียบไปเลยจะเอาเนี่ยดูชินี่เดียร์อุ้มให้มาเชี่ยวตัวเด็ดนาธนามาตาวันชินี่เดียร์ตัวอ่ะเล่าตาวันเนี่ยนี่มาปีนี้อ่ะเนี่ยอยากกูขยี้ทันี่เอาไปประกันกูเลยมาจ้างคณะตัวยาวๆเลยลงเงินเดือนละบ้างอ่ะ
ဒါပြင်အရိနီယာတဝိုင်းကိုရောက်သွားစဉ်ကသူတို့ကြကြအကြောင်းတွေပါတေးကြရတဲ့အတွက်ဒီမောင်နဲ့လာရောက်တွေ့ဆုံကြတာဖြစ်ပြီးအခုဆရာကြီးတို့နဲ့လာတွေ့တဲ့ကိစ္စတော့ပြည်များတပည့်ကိစ္စပါပဲမာလာယာမင်းကြီးကရှင်ရဟုလာလူလိုက်တဲ့တပည့်တလုံးပြည်များရိဟာအရင်ရှိခဲ့တဲ့ကုတလာရဟောင်းတဝိုင်းမှာရှိနေအောင်မှာအမှန်မယ်လေကုတလာရဟောင်းကအီယာရီနေထဲပါသွားပြီဆိုတော့ဝီလာဝထားခဲ့တဲ့ပြည်များရိဟာ
Jono Lila Midalado, Badua Hamadu Deu, Bajang Lesuro, Shia Madanio Lila Jieka, Willa Pranyario, Kutala Yadawaima Nukira Mopuli, Shuane Nene Wide, Nyamedi Amasuro, Jamelu Yusarabe. Jono Niniaro, Siaro de Ray, Jonone do Bakan like Cabrio, the data Zalila Jizzi Chanawabe. Lightaro Abamji Baubia, Jono Puya Ki Damao, Willinia Dream Hobau. The town we like a care in the Ida, the good car Donny Tatia, began Lagar Abamati Bau. Tata, whom are below two Tamuri, Driggy Adley. Tatara Mobau, Erinia the Waima, Osa Sound with Jenny, the city eight Dreja Abiro, now share Kantara, Shizari, Nabi, Erinia the Waima, Brenya the Rito Shima, Lurai Tinizaro, Osa Shop with Eduri, Taiduria Puebiaro, Majakanala be Shop with Jarisuro, Elo Suritano Jagi Arabi. တလောက်တည်ရင်တော့တလောက်ပါပြီကျွန်တော်တို့တွေရဲ့တခြားကိစ္စတွေမရှိသေးတဲ့အချိန်ဖြစ်နေလို့ဦးမေဟန်နေပဲတပါးလေပကံလိုက်ဖို့စီစဉ်လိုက်တိုင်းမကောင်းဘူးလားဒီတက်ကောင်းတဲ့စီစဉ်တော့တလောက်ကောင်းမှာမဟုတ်ဘူးမြန်မြန်လေးတာစီစဉ်ပြီးတော့နေမောင်ရဲ့အဲလိုကျွန်တော်ကပြောလိုက်ရာစနေသူတွေကသဘောကျစွာပြောလိုက်ကြလို့ရင်းမြင်းစံခရိုင်အတွင်းမြင်းစံမျိုးတောင်ပတ်အရာဝင်မြင့်ရဲ့အရှိဘက်ကဲမော်မှာ
ยาสวยงามพี่ว่าไม่สวยเนาะดูทางพี่รอบพี่ว่าเรศเรศกันเองยี่ยาสวยฮะโชคทวีเลียชินีพี่รอเลยเชนเนี่ยบอกเชียร์แข่งอ่ะยาเรียนเมื่อกี้นี่มาชิเกเร่พี่ยังจะจังจะไม่เนี่ยเก็บอะไรตานี่จ้าเร่กูต้องลาอยู่ห้องนี้เลยแต่เนี่ยบอกว่าน่าพี่ไปแต่ช่วงเล็กกูต้องลาอยู่เก็บอะไรอยู่หลุดเลยกูเข้าใจอ่ะคุณรอเอรีว่ามาชิโร่ยาเรียนเมื่อกี้ได้สามมือจ้ากระเป๋าพี่ว่ามาป้าตัวเกจิบี อากูเอรีนี่อากูนิมาโนยังนี่จ้าล่ะนิมาสิอาจิตุเรศานะจันโอโตดาพิเศษเลยจันโอโตฮะฉันก็มาอุ้มยันเนี่ยดูพะกันกูไล่เขยเลยจันโอโตฮะกูตั้งลายอยู่ห้องกูชอบไปยันด้วยพิเศษเพราะเอรีนี่เนี่ยนี่เลยเตลี่เตี้ยสียาอยู่มาพงยิ่งจ้าวจะจ้ามาเด็กคนนี้จ้าจะน่าพิเศษเลย จ้าวเว่ยมาอัดโอเจบีจ้าวเว่ยมามาจีบเองยังไม่สาเหตุยังยังเป็นเว็บเนี่ยมีสูตรตะกันเนี่ยเป็นจีบเลยชินีเลยอุ้มยังอ่ะจันโอโตกูตีเว็บเสียยามาพงโนจีจ้าวเว่ยไล่ปูปีปีเนาะเปลี่ยนตัวลีโร่เลยเจ้าหน้าพงยูก็รอใจคำมีเดตะกันรู้ว่ายังว่าเวลาแม่มาเลยพี่อ่ะประกันว่าพี่อ่ะบุญละจ้าล่ะพี่อ่ะเลยพูยเนี่ยเล่นลาเสียเลยชินีรู้ป่ะพี่อ่ะเช่นพี่อ่ะไม่พี่อ่ะเสียพี่อ่ะไม่บ้าไม่บ้า ลูกเรนเนี่ยเป่าคนยาจะเชื่อแล้วก็ชี้เกวเร่กูต้องลาอยู่ห้องอ่ะเป็นยาละมาชีบาดเลยพี่อ่ะนี่มาไม่ได้เดือดเผาหน่อจี้อ่ะแต่จะเอาเส้นสานี่ดิปีรอมาชูกะปูบ้าก็การเนี่ยที่มาลาปีรอตาดนาพี่นี่ล่ะสุรอเชื่อจะไม่เต็มที่แล้วที่จะมากับยาเหล่านี้เดือบแบงกังฮาร์โรปการตาสุรอตัวเนี่ยจะเป็นเมียเนาะปูปีรอตียานายเนาะกับยาอย่าไปมาดูยามเลยพี่อ่ะคุณรู้มั้ยสิเตวู อันนั้นพักการงูกูบีแต่จีรังตัวนี้เดียร์นี่จะใจหนอบยาลามาบ้าไอ้หนูพี่เรียกว่าเอพยงูพี่ทรัคเคจารีไอ้หนูต้องยาวตาเอวินยาตัวไอ้มาชี้จารีพยายามรีกูไล่แหลมผู้ใจเนี่ยแล้วก็แนนาซีรอกูยาวตัวเลยแล้วก็แนนาซีรอมาส่วนเราลิสุสิ่งเวนซีรอพี่พี่รอไอ้อาริเนี่ยกล่าวมาดิฉันนี่แล้วซีรอยิ่งแนนาบอกว่าเนี่ยจีเมสุยอันนั้นพักการแต่จีรังที่พอมาชี้นี่เดียร์ส่วนเราลิสุสิ่งเวนแต่จีรังซีรอเนี่ย อีอาร์เรนี่ยังชูเกนวิโก้มีดูยาเลยเลยแล้วก็แนนาซีรอตัวใหม่จีมาลาบิโรเอเยียร์เนี่ยตัวเป็นจีมยาสวารุชิจารีเอริเทม่าเนี่ยสุดตะการนับเป็นเมียปาวเวแต่ชาเป็นจีบิเลชิจารีแล้วก็แนนาซีรอก็ยังใจขามารอลูเจนควิกาไม่รู้เนตเตเทนิยาริมาตัวยาวจิชูเนจารีด้วยนิมาดิอาเทเจ้าสาวเอาเนตเทนิยาปะโกทลาเลยเจ้าสาวจะรอมียามารอพยายามลูเรนทารี พี่ยาโจเน่จะชอบเจอสิเวจังยาริโกจุยาริมีมองอ่ะพี่ยาโจเน่จังหูยี่ทายจังสาโกลีลาเพชรชูนี่ดิแต่กี้ยังไงอ่ะกูสันนักคนนี้แต่บางลาโซนี่ต้องแย่ปวดหูนี่มหาจานาปฏิพยาอาลูโดประกันโจกล้ามยามาโซคนนั้นเสียเชียวเท้าต่อกาตาจงอาเวโตต้องเสียเชยอปางโจตยาเชียวสันเลเลตยางาเซแค่นี้เลยนายช่างผู้กังเลช่างว่างาเซ
เอ้ยลูกยีตาจะดูเปลี่ยนแล้วก็นั่งดูเรื่องพิเศษเกี่ยวกับพิเศษตัวตัวมาเอาวิสิงเงียจ้าบ้านสิตาสุเรสุดังสารีเปลี่ยนพยายามจ้างเจ้าหนุ่ยก็ในเสพพิเศษตัวหามาเอาวิสิงเงียจ้าสิตาสุเรจิงสารสุดังสารีเลยตัวอย่างเลยรู้เลยอ่ะบ้านนั้นจะยังดูมาเตยต้องเลี้ยงเสียต้องสักคนเดียวอีพยายามจ้างดูอันไหนที่พิวดูตัวก้าเอาวิสิงเลี้ยได้แท้จะเสียตรี อันนี้ก็เป็นเพียงที่เสียดีไอ้หนูสุดท้อพยายามลุทารีจงในเนปตะบีแต่ชาตุริกาไม่ได้สั่งเวสีบูดะสุดท้องใจจะทักให้ทารีอยู่เลยตัวอย่างเลยรู้เลยไอ้หนูเจ้าสาวไอ้ตัวอย่างนี้เปล่าอภิญญ์อบเพียรทลายยาอภิญญ์ปากกูยาวโตเป็นอย่างนี้อันนี้ต้องมีแต่อุตนะตัวอย่างเลยเป็นเว้าบ่าวลากูอันนี้เลยแต่เว้ยเว้ยเนี่ยเปลี่ยนลายเดียดแต่จ้าตัวมาเอาตีชาจีลายเดียอาจารย์เสียใจเว้นใจอยู่แค่สิบปีอภิญญ์เก่งสวรรค์เนี่ยลาป้าช่วย
เนี่ยสูบแบนเป็นอยู่ว่าดูยังไงตั้งไว้บ้างแล้วกูยี่ตัวมาตานี่มั่งเงือบยองบีว่าจีเนี่ยทับยองเบียนี่เอ้ยเวลาปอแต่เช่เนี่ยเป็นยังลาบีว่าไปยังมีอะไรช่วยยังไม่ว่าบ้างเช่ช่วยยังเบียเป็นยังมาเสียเลยจะมารู้เนี่ยว่าไปยังน้าพี่เนี่ยมวยลาบ้างเนี่ยที่มารียาจ้าบีลาแต่แกมาไม่แต่แกมาจีลาบ้างเลยจ้าพี่แต่แกมีตัวปอมาหอบเอาช่วยยังไม่ว่าตัวบ้าง ตัวมาเหยียดกันจากนิมังะตัวจ้าสาวเพียงไรเดียวเท่าไหร่แต่จะมีเงินไหมไปลูกเขาทะเลยาเต้นจูลูกเขาไว้เช่เมื่อเทมาปานีเป็นมีอารมณ์เว้ยบ้างไหมเอริสกันจากตัวมาเนี่ยน่าบ่มาเปลี่ยนเสื้อมูลีวิยาเทนตาปนีแล้วทำไมเมฆงามีดาวรอมีแต่มีแต่มีอาเปียบยาพิยาไหมเนาะตัวมาเขาเนี่ยจ่ายไอ้น้องนิมังะเจ้าสาวไรเช่มาชินีเดียพยายามจะเอามาชาทายกองทัพยาบ่มาตัวไทย ยาเต้นจู่สุดเลยมันก็ยังเลยน้ากาไลลามันนี่มวยมาเวทไทยเลยตัวมาเลยที่อาเป็นอยู่นี่มองอาอารมณ์อยู่ไม่เปลี่ยนเลยด้วยเสพปวานี่อะไรสิ่งนี้ตัวท่านนี่นี่อันนี้จีเมสุยช่วยยังจะเว้นเว้นเลยแล้วก็นานๆสิ่งเราก็อันนี้ก็พูดมีอย่างนี้เลยเนี่ยที่นี่มามวยพิจารณาสุดแล้วที่นี่จะเอาหนี้เราจะเลี้ยวตีมาปนเอาที่นี่จะเอาไว้มาคุตลาอยู่สุดแล้วจะพูดตลาคุตลาอยู่ อะคุณรอที่นี่ไม่ได้ใช่จะมาช่วยเราไหมช่วยเราที่นี่ด้วยมาเอริยานเนี่ยไม่มีสิ่งเก็บเลยไม่จ้าบุตรลาอยู่ที่นี่เปล่าแต่เราจะขาดเลยจ้าบุรีจะมาเอาแต่ใจชะตาไม่ได้หูประตูนี้ที่ไหนมาเลยจะมาพูดเราที่ไหนไม่ทันเลยแม่พูดว่าไปมาเลยไปมาด้วยไหนมาเลยช่วยเราไม่ว่ามาเวนี่เลยอะก็จะมาในไลค์แค่เมื่อสุนทรด้วยไหนมาเลยเจสุบาเวกว่าที่นี่เราไม่ไล่เดียวมันแค่เพียงแม่ไปยังลามาเวลาเดิมเองนี่แหละที่อาเป็นมีพลังใจเลย เช้าจะพูดเรื่องชีวาเลยอารมณ์อยู่ไม่สวยน้องอาจจะเป็นปีบาเช่นิมังะเอกเทมะอาจจะแต่งตัวเนี่ยแต่จะแต่งตัวกูบาชาไปออกไปเลยเดจิจิสุดทำไมเช่นิมังะตัวมาละเทมะเป็นหนึ่งกูอยู่พยายามเป้าตัวเองตัวยาวลู่แดนนี่เองยาเต้นจู่สุดเลยมิกลีเลยเอรินียาคันนี่ทักความตัวลีโร่เลยจะเนี่ยก็เป็นแมงเกเรตัวยาเชงกูยาวใจขามาต้องยาวตาสกานิเงตาเปียวปีอดีตที่เอียงเวนจาเลย พ่อหนี้เจ้าหนี้พ่อมาชินีเดจะตีแค่ไหนมาไอ้แค่หนี้แค่ปีเดียวไอ้เจ้าจะน่าเชื่อไปเลยเสียใจตัวเรศกาพยายามจะมาไปดีใจหนี้ไปจะโนกาไม่ได้หนี้กูยินดีจะมานิมังะไม่เช่นที่เดียวจ้าเอาทักกูเสนอเลยนิวไปใจพี่เดียวไล่ยังอ่ะทศน์ทศน์เลยนี่แล้วจ้าเวนจะคุยเรื่องมาเลยเชื่อเล่นใจเสียเลยชินีเดตัวเจ้าเนี่ยมันนิมวยมาชินีเดยามเวนจะได้เป็นเอามาพิลูกทายเขาได้ยาบมาทายเอง พยายามทำให้จางหัวเส้นสานในรอยเอ๋ยลูกอัดเวก้าวในสมาร์ทเอ๋ยเชิงอะไรจะพิบีเนตตรงนั้นเอ๋ยเอริคเข้ามาเว่ตัวเนี่ยมันนิมวยนี่ยากันเอ๋ยลูกเดียวตัวนี้มีเนตช่างอะไรเอาไว้พิริโกเวทาไปรอตั้งเวจะเช่ากันทารีอภูเป็นพิบีเอ๋ยอันนั้นเอาอย่างนั้นรอนิมังะกับพี่ใหญ่จะอุบังกับพี่ลาบีเทเนตว่าเหมือนต่อตัวลีดีกับพี่ใหญ่อุบังกับมหัพลาเจ้ากับพี่ใหญ่มหัพบ่าวที่จางหัวเส้นสานในเดจจางสานนี้ว่า แต่เราจ้างงูยังนี่ดีมาอดอจ้าวิเชตอเลยอะคุมาจ้างสาวจิ๋วตุยานเลยด้วยเอ้อตอนนี้เราเลยจ้างป้าว่ามาไม่เกลียดยังนี่เลยเจ้ากังวลเป็นอย่างนี้อะเพียงป้ามาเป็นอย่างนี้เลยประตูเลยมองยังหัวด้วยใจนี่ตัวเป็นพี่มาบ่มีมาใส่เทมาเอ้อตอนนี้ประกันยอดตามมาจ้าดีเลยด้วยอะคุมาตุมาอะตีจ้าเดียวมาไม่ใช่ตัวมันไม่ยังยาพยายามมาด้วยกันเลยยาเต้นจู่เดียวตาสีดีแล้วอะเช่นมาต่อมายาเต้นจู่ยังหลังลีดล้าหลุดเช่นไรดี
ตัวเวงเวไปไล่ลุยามละเจ้าสาวงาไอ้ลูกเกิดตัวมีเดียดวนเอาตัวลีเดฮะฮะโอเคไอ้ลูกเปล่าไรด่านี่อพยพจี้เจ้าเป้าบ้าเปลี่ยนเลยตัวลีแต่เจ้าเราจังเวงจึงงูอันนี้ตัวมีเดียวันละเลยอันนั้นยาวละเรามาตัวที่เห็นยาเต็มจมหัวแม่จุยารีอันนี้ตัวมีมาเชื่ออยู่ยาวเวสารีเวสันฮาเปียวอันนั้นต้องเสียใจอยู่แค่นาชีดี ตัวมาเวสันทารีเวสารีมาเมื่อตัวมีเดียเวสันเนี่ยเวสารีเนี่ยดูเปียวเสียงไม่เพี้ยไปเลยตัวมาก็นิมาวเนี่ยมันนิมวยนี่ยามาเยลัยดีขมยาประตูเลยเชียจะมาเอามาตีทีวีเม่จะมาเราเชี่ยวตีบารีจะมาหน้าเม่เพื่อนนิลูกคอรีเอริสกานิมาวจ้าเรียกมาเราเอลเซเนตูทัดดูอันตัวต่างเลยรอเลยจะนั่นเม่นิมาวลูกคอบารีจะนั่นอะไรขมยาเนี่ยดูยาวว่าตาบารีจะนั่นอุปจารปะแกงลาจ้าเอสราวโย ขมยาตีเนี่ยวิตาพิมาบ่ตีบารีจะมาเอาจากกูเวลามีเอาทากเรื่องปริญญาตัวเองกูชาบูตัวนารำเฮาล่ะมามาเลยจ้าเราตีปีเรามาทุ่งสามเอาเลยเช่นเนี่ยปามยาสวะคิดว่าสักสักเรียจีปริญญาตัวเองกูชาบูนี่จ้าเอาไปไอ้ลูกเนี่ยตีตัวใจตัวเลยเนี่ยเรามาเฮาด่าจะนอนว่าเลยจีปริญญาตัวเองกูไปชาบูบุลาจ้าเอาไปแต่ไม่เอเจนอะไรตัวเนี่ยอยู่จะเชิงอะไรมาดูบ่าวแต่ลูกอยู่จะมีเนี่ยลาจ้าเลย เชียร์ยาวเหล่ามาลายยามีอาที่ปริญญาเรียวลูระแล้วก็อาจจะสีบาดเรียวสูบอย่างลูกแก่หนามเข้าเบาแต่ยังเอาปูโซเรนี่เนี่ยลูกแก่หนามเชียร์ไปถ้าจะที่ปริญญาเรียวแล้วบ้านเนี่ยมันต้องสวยไทยปูแต่แกลูกชาด้วยเมสตัวนี้จะนรกโกโจดมันต้องมาอูตากันนายปาตายด้วยเป็นต้องมาบ้าไอ้ลูกสวยนั่นเลยก้าวหน้าพอเชียร์แต่พี่เมย์ปริญญาเรียวรอเลยเนี่ยชาลูกด้วยเป็นเทมาอูนาวพิเศษนู่นนี่เนี่ยเอ็นดีเอเนี่ยด้วยจังหวะไหนเนี่ย ปลุกอันนี้มิวเลยล้อบ้าตาลีปอเช่ที่ปริญญาอยู่ลูจันลูล้อบ้าตาลีอันนี้มิวเนี่ยโจ้จ้าในจ้าเบ้ตัวที่ปริญญาอยู่ชาพิบุลอะไรตัวเรศัยอันนี้เป็นใจเลยจะรู้ตาลีเป็นท่านาเจสุตมาเลยแต่ถ้าไม่จะนาลีไม่เป็นสิไม่ไหนมาเลยแต่ถ้าเราไม่เป่าอุ้ยลามเยาทากเรียปริญญาตัวเบก้าเชื่อสิทธิ์ยาล่ะสิ่งนี้มาดีเลยเป็นยามาสิ่งเลสุราอยู่เปียบเปียบเป็นไหนมาดล่ะ จะมาหนีเนี่ยเปียวเปียวก็ไม่ใช่บ่าวแต่พี่เมย์เป็นยามาชีวิตเลสุราอยู่อำนาจเรียบยุโรปหาชีวารีไอ้ลูกเปียวเปียวเพื่อนในสุรีมีตัวมีเปลี่ยนทัศน์ตัวเลยรอเลยนิมาวด้วยไอ้เล่าตีไอ้นามาเจนัสยาพเชนีบีเอรินยามาอาจารย์เจ้าไทยนีบีรออาจารย์เลี้ยงแนวดรามาเจ้ามาเกิดเปลี่ยนทัศน์ตัวเลยเอรินเชนจามาเสียใจตัวเรศกับปริศเปียพยายามแก้เนี่ยเปลี่ยนทัศน์เนี่ยดูยารีตัวเนี่ยดูยาวิลามังนิมาว ตั้งแต่ตัวเดียวตัวยังหลาลุตัวยาวอะไรเสียอีประตูเล็กเว้ยเพื่อนนี่ลูกเปียวตัวเลยเชียร์ยาวหลาปวากะกูเวลาปวายาวเราเคยได้กัดใจเทมาเชนเนาะเข้าไปตัวเนี่ยตัวยาวเราปูเก้าหน้าบ่ไปเรียนเปียวตัวดีเลยเปลี่ยนยาวเลยสิดีเลยแต่ช่างอันเดียวเลยสิ่งนี้ลูกเปียวตัวเลยเจ้าเทน่ากูเวลาเมียวตัวเลยเปลี่ยนยาวตัวเองกะอีอารีเนี่ยก็ว่าเปียวตัวให้เทปาตัวไปลูกเทนี่ละเชียร์ได้สุรับปูเก้าหน้าบ่ อันนี้เรียกนิยามการมาชินิมาไปเลยแต่เราแต่โมชีเรียบเสียวอันนี้ก็สั่งสโลเลยลูไรเซงเวนซาจามาไปลูเรียนอันเดียเนี่ยตัวยาตัวเปล่าเราก็ตาเรียนอันเดียเนี่ยเลยอันนี้ที่ตัวยามาตีจารีการเราตีท่ามาปอจะเราต้องการเราตีพิรมทุซานาวาวนอกจากเราพาริพิโอตาตีเลยเพราะนี้เรียกชี้นิยามาอันมาตาเรียพิโลทายลูพิโอตาวารีไอ้เราพิโอตาเรียสวยเมตโตนาวาบีจะน่าเราคุบาตาโกโจซาชามาปอ มันเป็นเราโฮมิกลีนอะไรตัวเปล่าเช่นนี้ที่อยากแก้ไขจิตไรป่ะที่เอเทม่าฮูบาแกงูกูตายอุบะกับพี่ยังไล่เส้นพิมาไปเนาะที่ต่างแก่ที่เอาปลาเราปูบิโอเก้าหน้าปอบยาตัวปลาเราเล็กเก้าหน้าปอลีมันลาดีเดนอกูว่าตาโกโจซาชามาปอมังนิมาเย่ไอ้ลูกพี่สุกาไอ้ยาวเวนจ่าลีโรลีนัดนี้มันเอาไปใช่ไหมแล้วก็แนนาซีโรกูไอ้ยันตัวจ่าเลยเอรินียาวไปพี่ยาวเว็บพี่ไปเลยใช่ไหมมีอาเดนจูว่าตัวนี้ก็ยังไล่
อากูรู้ไม่ใช่ไหนมุสุยเนาะที่อันนี้มีเลงาตัวมวยลาบ่าวเอ้ยลูกพี่เรื่องนี้เนี่ยจะสิ่งงาเปียกตัวจ้าลีดีตัวมารุนี่เด็กช่วยยังเปียกมาไม่ก็บ่ายวันนี้ตีริพิษยาวยาจ้าประกันเนี่ยชาวตัวตายเอาดาวชาตัวนายเนี่ยแล้วมาจีเนี่ยมวยลาเร่เอียรีเนี่ยแกนี่มาดีเช่นนี่เลยเอ็งจะเลี้ยงใจจ้องงาเสกแค่สิบปีเนาะแต่จีเอาชาวตัวยาวเลยเช็บปีเลย เด็กเป็นจีเวเน่เซนเซนโซโซชิลาบีในเจ้าสวยกาลาเรียดยาเลพเชปีเด็กเป็นจีเวเน่ปะแกนีบีรอกาวซาเกซีในยานเนปพยาปทุเรเตจายาเด็กเป็นจีเวโกเข้าเทรนพิเคจารีในปามยาสวาจาบีปะแกนีเดียสิเกปีนาบายพยาปทุเซรีตโรมยาเบียวจาเดียสีตัวเอกามาเอเยียร์เด็กเป็นจีเวมชิโอเวเน่ลุนดีคามเบียนจีเชตาจันิเกอิโรเร่นาบายลูมินีเดคามาซูดอเวเน่ทนางเป็นเดชุลาตาด้วยเมียนจารุเร่ ตัวตอนนี้อีอาร์เรียนเนี่ยนี่เรียนนี่ยาตัวใหม่มาหรอแต่เป็นจีเวชินิจารีเลยอาทุตเพียบูพยาแล้วก็เนนาพยาอาซาชีเรอีอาร์เรียนเนี่ยกับว่านี่มาชินิเดพยานี่มาเชียวแต่เป็นจีเวชินิจารีเชียนเป็นมีอาสวากรีกาชิเกจารีเนียงเมเน่ก็เป็นจีเวโก้ด้วยนั่นเองเชียงเป็นยามาเลยเอ๋ลูกเกิดตัวเชียวแต่เป็นจีเวชิบิโร่เอออองไซไซเนอีจันไลเนียพยาบีเลยเชียกาก้าเอวินยาตัวใหม่ลูเน่เอ็นจีมาชิเทเวเน่ พยาบิวพยาบิวดีตั้งบุรีเอาจูบหนีตาชินีดีเลยยาชินีนี่ยามาเอชีบมาและมาจีชินีบีอนาคตมาอีอาร์เรียนเนี่ยก็มาชินีแล้วอีอาร์เรียนเนี่ยแกเนี่ยอะไรอะไรตีท่าตัวเลยในเอ็นวีอาเต็นท์ตัวลูกสาวไทยด้วยชาววันเกิดตัวพี่นี่เลยลูกตอนแล้วเนี่ยเราเอ็นวีจ้าเนี่ยเต็นท์ตัวลูกสาวไทยอเมียพี่น้องลูกตอนเหยียดตัวตามก้าหน้าเล่นยังเล่นวีตัวไหนยังพาลูกไทยด้วยเล่นไม่ยากเนี่ยพี่นี่เลย ยี่เปียนบอกกับพ่อมาท่าเราเยี่ยงเราทับีอเมริกาเปียงยังเลยไทยด้วยยี่เปียนพ่อมาเขยี่ยบุญเนี่ยจุยจ้าเนี่ยเอาจุยอะไรฉะนั้นอะไรไม่ใช่อะไรเอเน่มันนี่มวยเชิงเวนจุยมาหรอจะไปแบนใส่แขนฉันนี่ด้ายี่ยานายเนี่ยใส่แขนเช่นเดียวด้วยใส่โซนี่บีอ่ะพูดเพื่อนเนี่ยวิสานี่เลยยังเลยเดี๋ยวมาค่ะเอเน่มันนี่มวยเนี่ยยาวดอกยี่ปีเดียวด้วยเอรินี่อาการเนี่ยเส้นสาวตัวจ้าเลยเดี๋ยวบอกว่ายาวดีทีเดี๋ยวมาลืมมาดูยาด
เอเดอร์รีบาลาวิลาเขาแก่ผู้ดีกรุบาวิกะเดบุลาจาบาชินุยจันเลสเซนจูทาวารีเอลูพี่อพีรอคอร์เรดว่าเอ็งบอกจะไปเชื่อใจเมียพ่อมาไทยเลยเด้อะเขม่าว่าจังเก็บเพื่อที่จะจะจ้าจันจามาลีดูนี่เรดว่าจะอินีแล้วเนี่ยเต็นจูว่าไม่ใช่ไปเรดว่าตัวมาเหยียบผู้นั้นมาอุปโภคเพื่อจังหัวตียารี อุปโภคเนี่ยยาเต็นจัวโจเดียบพิจารณาเองเอเดอร์ยังลาเมสุราตีนิลูและพี่ยิ่งจะทันยาเคมีเบลล์ล็อกซ่าริโกเปียเซนทารีช่วยเอฮาวตะลงในเทตารีและแผ่ไปเลยปานารีจันโอดัวเลยและกางลูกชาจุยเนสซาดาวดิวซาดาวินีที่จันอาริโอเมียยาอิโรเลยมาวยันว่ากุตลาอยู่ห้องจางูที่เซนจายลูจะมีมาลียาพิจารณาเองเข้าไปกุตลาอยู่ห้องงามชิโรกุย เนี่ยก็บาดอยู่ลูกอีอาร์มีเทปปาตัวละไม่ป้องโตจากเกบิลีเอเจงาเป็นยาละมาชิเกนอะไรบ้างอะคุณเจ้าตัวนี่เด้ยามเมย์วายเอ็นอาพัตเตอร์ละมาชิเกลูโรเชฟบัวเรสซาซาเปียวซาลาเบคุณตาลายวันเนี่ยปัตตาบิโรอาพัตเตอร์เดียวเปียวเปียบ่าวเอเยสเชมิเอเมชิเซงาโรพยายามจะจ้างจูเนจิไทยเนียลูติอาเร่ประตูมาเลสเซมุนซาจาบ่าวนับไปยังละมาเอริวานีอันนี้ด้วยมาเป็นยาเรตไปตลอดสามยุคไทยสูบิโรลาชาจายา ลูดีนี่อะไรไปกูเอ้าอ่ะมันที่ไหนมาตลาดเจ้าตีเนี่ยพี่ว่าไม่สวยเนาะกูตลาดอย่างเนี่ยปัตตาบีที่เคยได้จ้างยารีอ่ะมันไม่ใช่ปารีลูเรียงนามยูน่าเราจะไปบ่เลยอะคุณที่ลาบีลาเกวียนยารีมาอะทับปากกาลีเดเซนส่งสัญญาณเราดูยารีลีบอกมาชาวจ้าที่ยังไม่มาที่อ่ะปารีโฮเอาไปนะเป็นหมอเวนี่อย่างเดียวเอริลี่อ่ะเวรีปาบีอ่ะในตอนเราไปหึ ทุ่งซามาลาเฮาเดะถ้าจะลาบีลาเกวียนยารีมาเป็นหมอเวปากานี้ไม่มาเที่ยวเหยาะดาวจ้าเนียร์เมลีเจ้าได้แม่เมสวยเนาะโตเซเวนซาซาเวเนาะมาเยนุเซเวนซาเมสวยดีกันยังลาเกวียนยังเวซาวจีเซนจาตีบายละมาเยนุเนี่ยได้สามมือเชนเนาะเนียจ้ามาบ่เอ๋ลูกพี่ลี่ยานี่มาโนเลยจ้าจ้าเนียร์คุยดูคุกุเล่นเล่าว่าเป็นลูเรดว่าเชนเชนไทมิงาซาวจีจ้าเนียร์ส่งพี่ลายจ้าลีโรเลย ในเวลาเมื่อแต่ได้ด้วยใจนี้จะสอนจะสาบปวดทรมานปิ้วในเรียนนิยามจีฮะอีอารีนี่เย็บยังบอกกูพิจารณาดีช่วยอย่างแต่ในเรียนนิยามจีวิชา
อพยพยาวนี้ยาวในยอดทะเลสิ่งนี้ไอยาวนี้ยาวเราปมแดงสีเส้นเลยสิ่งนี้ลงเกเรเนี่ยเป้าหมายสุดท้ายก็สีเส้นนี้เดียร์ยาวนี้ยี่ห้าชักทุ่นสีเส้นนี้เนี่ยเป็นน้องเลสีเส้นนี้มาพิบีเดียร์เนี่ยเรื่องมาเราลิงเอเลดส่งส่งเส้นตัวเราโก้แลนด์ปีรอมีอะไรโหน้าเพื่อนกันเราสีสันยาวเปล่าเปล่ามาไม่เต็มกวนแลนด์ปีรอมีอะไรแต่จะยังเทปวันนี้ช่วยยังตะเวนเวนี้ แต่จะยังสิ่งเราก็เอาไว้มาพูดมีว่าดีมาจริงอยู่ไปยังสิบเลยฉันเอาตัวต้องยามีการไปกับสันลาโรยาเต็นจูเนอุปโภคมีโนมีผู้บ้าแก่ใจไปกับหลายหลายเลยฉันเอาตัวยามกับตัวยามาชินิเซนิมาวเนียเต็นจูโรนิยากะแก่ใจยานิเดเซตามยามไปกับสันทารีนุยาดีเย็นนี้จะยังมีวิธีเดียวจะเนื้อเทมายีเนนี้วิธียาเชื่อใจยาเตทีตามยังอัดเอาใจลีเลยแก่ใจจะชอบมาชีวิตตามยามจีมาตามยามจะขอเชื่อใจ ชีสมาตัวนี้ใหญ่มาชีสตัวนี้ตัวนี้น้าเลนเนี่ยยังเส้นได้ในใจตัวนี้ได้ทุเรศชีจ่าดีเลยเอรินียากันนี้ตามไปมาชีนี้เลยแล้วก็เนน่าพยายามแก้สิ่งกูแลนด์ปีรอมียาเลยแต่เป็นจีดีกว่านี้ด้วยพยายามรอมียาบีแก้สมาชีเอซ่าตัวชูรอตัวส่งตัวสั่งแลนด์ปีรอมียาเลยแล้วก็เนน่าซีรอชีเดแก้จีมาแต่แก้แค่กังซ่าเสงาเต็มเอาเสพแค่บุบีสิการียาพิบีเลยนิมาวเนี่ยเต็นจุดนี้ว่า ชีสเต็ดต่างเพียงประมาณสองปีแต่เลี้ยงมาไว้ในยาแบบชีอาแบบก็ช่างหลายเวชีเนียมาช่วยเอาเมียมาชีเด็กแก่ใจเอาแพ้อันนี้เนี่ยวิญญาณเนียมาชีวิตเอรินียาตัวใหม่มากลายเป็นพี่นี่ละเต็ดต่างเมียงาเอรินียามาส่งน้อยด้วยชีสตัวลมียาเราไปชีมาอีสัยใจด้วยกบ้าพี่นี่ละแต่ส่งนี่มาจากกบ้าจีนี่มาอัดตัวเมียนี่กบ้ามาชีนี่เต็ดเป็นจีนี่มาแต่ส่งแก่มามาทุลุทารังจันนี่ปี แต่ช่วงแก้มพิวเอเทปาตัวเอ็ดว่าชีเรมาอย่างนี้แก้มพิวทายนี่ยามากบ้าจีริมาเมียนี่ยามในเชเดอร์ด้วยจ้ามองเส้นบางมืออะไรมาท่านเนี่ยรีบจะท่านเนี่ยจุนี่เลยเอรินี่ยามาเวกแลนด์จีพี่นี่ละอาจจะมาซีซันลายยี่มาเอรินี่ยากันนี่เวลเลยพี่ดมหาเอาไปกูซีซันตัวเราเวซ่ามาพิวจานี่เลยพี่อาพิวพี่อาเปียนซีพิวซีพี่ที่ชินี่เลยแต่ช่วงยี่เอ็ดวันเดียวเนี่ยนี่เลยแก้ใจตันยามาโร เอาแค่ปลีเนี่ยเสียดสูสีดีแกนับผู้มาชินีเนี่ยด้วยอคูเชยเหตุการณ์ในจีเมโซย์อาจจะลีกรมยันดีมัวกับยี่ปีไล่เอริพยาปลีเนี่ยที่ยี่ลาได้ดีอาจจะมีนาเวนอ่ะเขาเทกุยเชจีไล่แกนเชียวจอบีช่วยที่ยังไล่ลีมัวเรียลูเอริพยาปลีเนี่ยยิ่งยุบไปโซย์ที่นี่มาเวทีจะนาเวพยาเอ็บเวดัวไปเลยปลีมัวเวมาชิลูปลีมัวพยาลูเวคอจาวาย มวยาดีเวจันไลน์ที่นี่อาบุตรมาพิมพ์ตัวจารุเอริพยาเอามาไล่งานที่เลชีเอลูกพิจารีนิมางานเลนจีไลด์ดอกมาวีแตนี่เอรินี่อาตัวไอมาโรไล่งานมันมีอารมณ์ไปชีอามาชีนี่เนี่ยลูกแค่แม่มีเดดินี่อาอยากส่วนนี่เลชีเดปลุกอยากส่วนมือเลชีอะไรเปียวเปียวเบาดินี่อาตัวไอมาตั้งชีเอลูกพิจารีมือเลียวไปส่วนดินี่อาเนี่ยลูกเดียวดอกติดตาไปเลยไอเราแต่การลูซาร์เลยลูซาร์เลยเอลูกพิจารี เขาบอกว่าจะมาเล่นมือเดียวเขาเฉลยเข้ามาบอกมวยาดีจีน่าลูพยาตุเลียนยิ้มลาวิสุยเวทีแต่หนุ่ยใจเลยไอ้ลูสุยแต่การลูกคนนี้ลูซาร์ไม่ลูพยาจาระเอริเฉยใจชวนกันลูเรียไอ้เบกุมตัววันจาระเฉวียลาเรตุยตาพยาตัวใจเนี่ยเอริเวสโซลูเลียนยิ้มพยาตีจาระมีอะไรเลยเวสโซลูเลียนยิ้มพยาตีจาระเลยพี่มาบอกกูว่าอะไรมีเรื่องมีอยู่จิ๋วละไม่รู้เราไม่เข้าเป้าพี่นายหนาวดีจีมีละ ไปลูกพี่นายหนาเลยสู้ๆมีอาเต็งจูเปียร์เทมาปาราเวพี่เอาเตอร์มาแรงงานเผาเจี๊ยสีเอสูอืมเข้าใจลูซี่เรียบเยอะจังเลยเลยเชจีนาเลยค่ะมาแรงงานที่อาส่งไอเดียค่ะอาจารย์ยูทับพลาเด็ดเอรีแต่เนี่ยแรงงานต่างปานีโรอวิยานาทาวิอันยูมิวจ้าเด็ดเอพอรูปเยอะแต่จ้าราโรแต่ช่วยเอริเทียวยาวตาบุเรลูเปียร์ ยันทว่าเราอาจจะไม่ได้ทีวีเมย์ใช่ไหมน่าจะรู้เช่นนี้เลยแต่มาเลยไม่รู้มีอะไรอู๋อาจารย์หนุ่มตัวรับเชื่อมาบอกว่าจะขาดเลยตัวตรียาลายใช่ไหมรอตัวมีกี่อะไรใจอยากรู้เปลี่ยนจะได้เลยปลุกเลยเปลี่ยนเบาเอริกามีอาเต็นจูว่าอาเพียบเดียวอดูชอบเปลี่ยนเปลี่ยนเลยรอเลยเอริตัวยันเนี่ยเมย์มาพูดแค่สุดเลยตัวอาจจะต้องใช้ใจเยอะแค่สิบปีเลยจะเสนอเอียร์เรียนเทมางาชาเนี่ยตัวตัวยันเลิกงาชาเนี่ยตัวเลย พยาธิยาเราไม่มีเนื้อเทมาพอมีอทายเนี่ยเรียกว่ามานานนี่สิชาติมีอาพยาศาสตร์ยาศาสตร์ก็ยุ่งในเรื่องนี้จะนี่เราพอมีอทายเอพยาตาลียาเลิกอาอีสิเนปาตาบีเปลี่ยนมาเวทเรื่องอยู่ยาวตาลีโรเฮ
เอริทาจามาเจ้าแม่ตาชาเนี่ยเปล่าเราถอดตัวเลยไม่อยากเราไปไหนเว้ยเศร้าเท่ๆป้าตาลีโรเลยขณะจารอชีอามิโอตาบิโอแรงงานจุดคู่เรื่องอยู่ยาวตาละแรงงานด้วยมาเยี่ยมว่าตาชินีบีแม่เมาในลีเลยจะเนียมารอเลี้ยงจะโชคดีอะไรเลี้ยงยี่สิเนี่ยยาวตาเนี่ยเลี้ยงชีเนี่ยกูยาวตาละจะเนียมารอลูเรนี่เด็กแค่มาสาวเนี่ยดูเรนี่ยาวจะคู่กูดูยาบีเลี้ยงเนี่ยเอริเนียมาท่านี่จะน่าเพียบไปเลยเลี้ยงเอริเนียยาวตาเลยค่ะ ปลุกยันหนาวอยู่เนี่ยเจ้าเสียก้าวเนี่ยลืมเจนี่เอาก็ตัวพังคอตาจารีอาจจะไม่มาช่วยเรียนนารีเทตาร์เรตต์ตาร์เรียบยังช่วยกันทุกคนมาเจนทาร์เรเพราะนี่อาจจะเป็นสิ่งเดียวที่จะล้มบ่าด้วยมีอะไรลืมเจนี่เอาก็ตัดเชียงเจนี่ใช่ไหมอันนี้ต้องมีเดียวก็ยังลาไปหรอตัวตั้งลมเชื่อผู้ป้าจังเลยใช่ไหมตัวตั้งอาชาในบีเม่พยายามที่จะไม่ได้ถูกเจดีตัวตั้งอาจจะไปแข่งเลยเม่ยังลบยังเลยเม่ยังลบไปไหน ที่ใต้จอมีแต่ชาติถูกเปลี่ยนเลยตัวแต่งแต่เพนีเซมินาลูกเปลี่ยนตัวเนี่ยยาวเปลี่ยนบุปผาเอ้ยลูกเปลี่ยนไปแล้วโทมิโอตมิยาจึงงบเปลี่ยนเวทตาลีเลยเชื่อการลูเมจิเนียกาตัวก็เปลี่ยนสวยคนละบีแต่เนียยาวดอแต่ตีตาลงจุยยามาซาเจนโดเลจังยูเนดเวสซาลายาเอเปียวตาลีโรเลยเอ้ยน้ามารอตัวเยลิวเวเนมันนี่มวยตามยามมาเจนียาวด้วยซาลาเอริเชนดีตัวเอเปียวนิโรเมลีลูริอาโนรอบยานุลาบีเม ป้ามาตรีมีอะไรไหมเซมินาตุบเชนิโรราสสวัสดิ์จะมาเปลี่ยนใจอย่างไรจะขาดเลยสิ่งที่วันนี้ใช่มาเปลี่ยนอะไรก็จะเอริโพเคสเลยตัวอะคุชิดีกันละชิดีเลยทำไมตัวหัวใจมันยังไงอะกูตัวเจเนสเวนจะมาเล่นปุ๊บปีบามีเจสุบาเวนอดไม่มาตัวจาราโบเนียตาสกาเก้าเนจ่าเซมาเนวันตัวอีพีเดียวนี่ยี่เดียบมาอามาอีตัวตันละเปลี่ยนใจบี ทีนี้ลากูเนี่ยสุรอตันนี่จ้าบ้ามละจ้าไม่รู้ทนาบีทีนี้เอาไปสร้างจิตใจปมกามุลาเนี่ยเต้นจังจังเปลี่ยนเปลี่ยนเลยไม่เปลี่ยนมาอู้จะมาไม่เจ้าได้เปล่าจะมาทุ่งซาจานิโอเนียนบูเจนจ้าบูเจนิยาอ่ะพ่อไม่ใช่เรามาจีอาลีอ่ะคือกูชินิโอโดนไปผิดตัวเปล่าเอ้ยลูกพี่เนี่ยแกจะเดินยามาชีเดจ้าดองเรามามาไทยเนี่ยสกาพี่เนี่ยจ้าลีเนี่ยเต้นจู่ว่าเงี้ยเซงเลยก็ไม่ว่าหน้าบ้ามาชีโรเลยด้วย อภูพิจตัวคอยอยู่สังสรรค์ทากิเดตัวชาเสียงเอโซเดสวาเนเป็นจีเบียงเกียจ้าไอเวียยังน่ารอดชาตัวปานิโกพยายามมายังชาบีเนี่ยพูนิยาบอกว่าอย่าตีเกียบเอาหนิโกเปลี่ยนเปลี่ยนเลยด้วยบอกว่าสุราตะลูบาวีอันนี้เนี่ยสุราชิจาราจีเบปามาอังเกจามลูบาวโชตาพิวเซนสวาเนบอกว่ากูพิจารณาดูเรื่อยจันนี่มารออควยงานทุกอย่างลานในนาเวลีจะมารู้มีพวกตัวการออควยกังยาวุสุราเอ็มทุกคนลูบาวีกูเย ลูกเดียวยังอนาคตสุราป้ามาจูดเดียวมันลุ่มยานายมูอาคุเซียเลยพ่อมาเนี่ยยามไม่เมตันนี่มาฉันอะไรพ่อมาอยากพูดปรึกมาจูบยองพี่นายมูเลยไอ้ลูกพี่นี่เสมาเป็นเวนเจนตะคุโลอามาดูเรียพ่อหน้าตาลีเลยลายยามาชีเรดว่าอามาดูเรียนยานีเตตอลีก้องเกมาจะยังนี่จ้ามียี่บิวรอบุตรวามียานีอะไรเอริเชมาเนี่ยพ่อมาลีจะเซ็นสารรามเล่นยานีเลยมาแกเนี่ยมาเวลาเรดว่าอาจารย์เต็งลานบิดอมียานี เอริลินยาพิมลามติโนงาพันลีเล็บชนัยนาเวห้องมือตัวสังเจียมาบอพี่เอเนสังเจเนสมาสองแสนลาเรลีเปลี่ยนมาเวชยาเปกูแต่พี่พี่เนี่ยนี่แกลาเจวีเอริคาลีว่ามาปานาตุนียากาเวเนวิยันโจซาบิยองโลกแค่จ้าตัวเลยไม่อยากเอาเวเนเวเป็นอยู่ยาวตาจารีโรเลยฮึตัวเลยเวเป็นอยู่ยาวตาบีเนี่ยเต็นจูวังอาทิตย์ละเยี่ยงไรเดเอริคาดามาเวลียาเวเดมาชาชาเลนียานี อะไรล่ะกูเปลี่ยนอะไรค่ะนี่มีตัวอะไรด้วยเกี่ยวมือจ้าวเชยเกี่ยวมือจ้าวตีอาบารมีเกี่ยวจ้าวเอ้ยลูกสุรีอันนี้ต้องมีที่ยาวเย่สู้ๆว่าอดังกูจ้าเร่นี่มังอาทุสันเนี่ยมีเงินกูจีเนี่ยเศรษฐีมาเอวันนี้ละอาจารย์จ้าวเชนียมูลาตายเปลี่ยนเนี่ยแต่ตัวอะไรเร่เชียนพ่อมาเลยพามาไม่ตุยารอบีตัวเนี่ยมียามาไม่ทาที่เป็นเนี่ยเชนโดจ้าวสังเจจ้าตีตัวเลยน่าจะเชนี่มาทุรมาเนี่ยมาทาอภรรยาเชียบักกูเปลี่ยนเงินเร่
ตัวเรียลเลยเอริมีกุ้งก้าวสวามียาบีอันนี้ต้องมีที่อย่างเออดังโอ้อาจารย์ตาจ้าจ้าจ้าเปล่าเลยดีไอ้น้ามาโรแกนสามารถยาบักกบยาลาจารีเนี่ยนายไปยาบีเพื่อเด็ดว่าป้าเวนเจดกุลเอาอามังยี่ตุยาปูมยาหนาลีเลยบีนาจันนี่มันนายไปใช่ไหมนี่มาโนเจคนี่เดนเอเชกุลูตองยาบลาเลยตัวเกิดมีเนคามาโรอุปโภมีโนมีพูมายาสวาเอาตัวจารี
ปาลูเลสุยน้อยยาลาเรตุริมาแต่ชามเขาจะไปเนี่ยช่วยยังเป็นยาตัดจีอุทงค่ะกูรันพี่นี่เดียวจะจังนาพี่ไปเลยอะไรช่วยตัดจีบาล่ะปาลูอาจารย์เกษาชิลูกูรันยังหลานจะลาบาลีขณะนี้มาลูเซนเอเดรียังมีใจแต่เรียนจารุลาบิโอส่งสนาบาตุรุปยานว่าจะไปละมาพี่นี่บ่าวชิจ่าตีบาร์เลยโฮอิชิมาทายนี่ใจเลยเจ้าก็ที่ว่าตัดจีบาเว เจ้าหน้าเมียอุทงคาลูคอร์เรจุยาราวันตาบารีจันนรวันยังว่าลาจาราบ้าจ้าจ้าขมยารว่าสุยาวันนันวิลามาเอาเปล่าดีมารอตุเดตนาธนากาอุเมียเนยนิคเคมิมาเร่จ้าจ้าที่ว่าป้าตัวจังยังลาจาราเลยลีลาอีดว่าป้าไต่ดูกุลารำเอาเปล่าเนาะป้าเจ้ามีดาบาลีโจโจยามาสิแกนจารีทุกทาราชีเร่ช่วยนางเมียวันเนอันนี้จะไหวเหมือนจะมาประตูมาไต่ดูกุลเปียว ป้าเจ้าเลยสุรอดีว่าจะไหวมาเชียงพยาพิวพยาพิจิตรีสินีรอไต่ดูเรื่อยตุเรียพยาทับนาพิเศษอยู่มาจากคณะคุยตัวจารุคุณรู้ดำเนี่ยทาราบาจันนรัวไต่ดูเรื่อยตุเรียมเข้าบ่าวจารุคุณรับเบียบยาสิขมยารุดีว่ามาเจ้าไม่สวยเจ้าอีมาเลยลาพิวเดนไอมาเลยดีมารมาเดบานีปัพเพลูบาลีดีว่าอีฮะสวยพยาจนจังจนเนี่ยตุบายาสารีจินีเกเรยวารีเบลี จนนอลีลามีตลอดดอที่นี่มาเองอ่ะกูตลาดอยู่อาศัยเก็บบุเรเอริยามารอสสวะขมยาพิโรเพียจนจังจงเรจิทาริสวะรอเบี้ยแต่งจามีไปเอ็มมาเร่แต่ไม่เอริกูตลาดอยู่อ่ะอีอารีมีเทปป้าตัวมุมชิโรเผาแต่ไม่รู้เอริยามานี่ตัวจาริตุรีเอ็มยูเซตรีอัศน์เวียรอแต่ชดอยู่มานี่นี่จัดเยลีขมยาวารอเยวียนี่จาราสวะรอที่ว่าจังนิวที่จะมาเผาเผา อากูขมยารู้เด็กคนนี้เองอ่ะอุปโภคเงินนมเยี่ยปวดจะชาถึงมาฟูกูตลาดอยู่ว่าตรังสามยูเนรีเก็บบามยูเนรีเลยสุบารอากูเชื่อที่คนในเอซิลาอ่อนต้องยารมเอลีจันนรัวอารามยูรียูมดีจะเปล่าเชมเปียเมพีพีตรังสามเอพีพีตัวใหญ่ได้บัวกันได้เพียงในจาราเวลีแต่ไม่แม้มาเต้นลูลาเปล่าบ้าขมยารู้ลมยูจีปยาจียาลูริยาเก็บบามยูเนรีเอมาเด็กคนนี้เราเมียดุยตัวเมสวยเนาะ มาเต็มยาเปล่าจงมาเลยตั้งเว้นชีลูเทลูบ้าคุณรู้สิทธิ์นั้นเลยลาบิโอเปียบยาบิยาจีจูจะมาเองจนนรัวเราตัวนี่เลยเข้มงวดที่มาเว้นสับบิโอเตว่าเมย์ขมยารัวเป็นยาตัวใบดอกกิสานีที่ว่ายาวลาจาราสุรจุดูเลยติดตั้งเราติดท่าไปแต่คุณรอตรีปีเก็บยาสิที่กิสานตัวละมันเอสวยเนาะเอเอซีซีเปียโนจาราคังโซเมเนาะบ้าจังมาเลยที่ตัวใบดอกลาบิโอสตาร์กุยาอดอมยาลาบี แต่ยังตีมาแต่ยังเปลี่ยนไปอย่างไรขมยารู้อันนี้พี่มาสู้จูเดนบิดอตรีปีทาราอะคุโรตรีปีอาเจสุตมาเรจันนรัวยันนาพิเศษวิชาพุยไต่สารีเลมาเข้าเป้าปรัญญาตะเบิดเอาเส้นเวนสารีสวยเมชาดุยเลโกโจเดลงหัตตวามพอพุลีเอลูปิโรมาอุทงคาเลยันนามาตามยานเนทาเปียนตัวลีเลยตูเชนีจิยาติมา นิมานุกุมาตาตาเรตัวจังนาตจีอาณาต้องบีมาตาเกียตอลีอะคุโรยาวนิยาวรอเตปิโรจีนาปอมชิลาวีจิลูจิอาราปรัญญาตะเบิดอจังโอตอรอลิติทาวงยานเนาะเฮาเตซายดีนิยาวปรัญญาตะเบิดอลาชาเอตุริยูมลาซีจะมองเลยยาเรตามันลุริสวยเนาะตจีโอซาอาณาต้องบีเนลโลเมปอมมาเบจอดัวรอสุยาธานาอุเมเฮเนสะตุยชิบียาวลาจาราสุโรตัววายปิโรตรีปิตัวราพเชลิเม ดีมานี่เมย์สวยเนาะพงษ์ยิ่งจ้างเปลี่ยนมีพิเศษอยู่ยังเนี่ยจู่จ้างเปลี่ยนมีแต่แกรู้แกวิ่งจีอุบังงามเปลี่ยนอะไรเลยตุ๊กเสียกุญแจมาบ่กูรู้ว่าเปลี่ยนยังรู้มาอะไรเมื่อแกมาดีมาสั่นนิบูด้วยยังเต้นจู่รู้มีผู้สมัครคนทำรู้ฮึจะแกเปลี่ยนอะไรจะแกเปลี่ยนรับผมยังเต้นจู่ยังเต้นจู่รู้ด้วยเลยน่าเชื่อไม่เชื่อผู้สวยดีมานี่เปลี่ยนลูกเสียเชียร์ลูกจ้ามาบ่กูนี่เมย์สวยเนาะใจกล้าหนีไหนมาเลย จะมาลุ่มยีโพจากอาป้าไม่จีบเอาจะลงในเรื่องจะมาหวังวันตานี่มาวะถ้าใช่ลูกจีบยาปารีเปียวตัวอะไรยาเต้นจู่ลุ่มยีโพจำนี่แหละตาบารีแต่สู้จะมาลุ่มยีโพว่ามันตีตัวใจปอนอแล้วก็มาดารียาอิมจีบเอาเป๋ปัวมิวมาไปยังนี่เนี่ยใส่ท่าผิวเส้นเปียวยูตาเรตุรีด้วยก็มึงเงี้ยเอาจะเกี่ยวกับยาเต้นจู่ลุ่มยีโพเย่ปัวฮะชูตาผิวเส้นเปียวอีจามุชิจ่ายเลย จะมาเลยตีเจ้าหนูพามาไม่ตีบ่าวกูยัยอ่ะพูดกับเปียวเปียทารุดาแต่ส่วนที่สาตีทารา
จ้าจ้าตู้เบี้ยวตัวลูกคนนั้นเองเสียงไรด่าเรศุรายอ๋อตะเกเวลาแต่จี้อาไม่อาณาต้องบีมาด่าเองมันยาวสุลูอับยันทว่าด่าวารีแต่ไม่เห็นจะมารู้มีผัวมาด่ามาอูพยายามมาวิยาวิสาลูกอยู่อับยันลาจาราแต่ตั้งแต่เมื่อช่วงเดือนตุลาคมบ่าวบ้านนั่นแหละมาทุนายามาเตะลูกทาราเวตู้เบี้ยวไอ้ตันทว่ามาด่าไม่เนี่ยไปลูกเชื่อมเลยไอ้ลูกทว่ามาด่าเองดีว่ามามันยาวลูกเบี้ยวทารีจะมารู้มีผัวเลย จะช้าหนี้มาป้ามาอากูอาทำเสียเนี่ยตู้เบี้ยวไอ้ตันเล่าหนี้จาราไปเลยตัวป้าจังไอ้หลุดเล่าหนี้อะไรนิ้วยูบี้อ่างตั้งใครน่ารู้เบี้ยวราวาไปจะมารู้แต่เราจะมีเงินตีสักสามหมื่นเราจะไปเนี่ยวิวยานี่ช่างหนี้จาวไอ้หลุดเล่าด่าวาไปมึงว่านี่เราไม่ได้ยินจู่ยี่ด่าเราเสียเงินไว้แล้วทั้งเรียลูลูเจสันดังคุยจาบีมาที่ยาเราจะเรื่องเนี่ยดูยาอากูจะดีเอเจนต์เนี่ยชินีเดี๋ยวพี่เนี่ยราวไป ตัวเนี่ยวิญญาณมาตัวนี้นายไม่สวยที่เดียวขาดเกลือตัวมาจมารุมีผัวมาอากูไม่ชิลหรอกเสียบปูบ้านเนี่ยเมนูมีผัวอากูรู้ตั้งแต่เดียวกูยี่ปีนั่นแหละอากูรู้อะไรอากูยี่เปลี่ยนปีบ้านไหมเก๋อากูรู้พงยี่จังตัวยาวไหมไม่ไล่เข็มละไอ้ลูกเขาอย่างยาเต็นจีว่าไปไล่ลาเกเรด้วยในยาวตาเนี่ยเลยจะสิ่งงาอยากเห็นเด็กเขาเกเรพงยี่จังอุปยันตัวจากไอ้โรลี พ่อเนี่ยจ้างเงาดอกแกไปหาเจ้าอุ้มแกงเปลี่ยนนี่เราเส้นเด่นตัวใหญ่ฉันก็งั้นแหละเอเดอริสุระมองยังนู่นล่ะเขาไปพ่อเนี่ยจูบยอดยาทารุเจ้ากันเลยด้วยใจนี่ละวะแต่เรื่องเจ้าเกี่ยวกันเนี่ยที่รีบเสียยาวหลาจาราเลยนี่มองงั้นอุ้มแม่เนี่ยตัวยาวมาสามปีเปรียบยาตะไบตัวเจ้าเงาว่าเปรียบยาหลายลีโร่เลยที่เกี่ยวกันแต่แม่เกี่ยวกันมีรำหอบผู้เรื่องเล่นเลยชาดุลีไม่รู้มาเทมู มองยูโน่ที่มาเยาว์ด่าจ้าบีสวยเนาะทุกจ้ามือเรียวตุยาปีบีลาตั้งแต่ยาปกุริยาลาบีโร่สัตว์เล่าจ้าบีลาตั้งแต่ในดูรีในตุยาปีบาบีเอริสก้าจ้าเอกาอุบังกามาเอ้าตัวแห่งชนิดนี้มองงาจ้าวันในยาวสัญญาดาอันมีอุตมีเดียวในตุยาปีตุมาเปียวเปียตัวเอกสการิโกบาเปียนบีโร่เปียวเปียไลลีโร่เรย์วันนี้โลกาตารีสุราตีบีโร่สันเจเรย์ลูลูเจน่าเลนลุยาลุยาเจียเม เป็นอะไรก็ตารีรอนยาลุ่มยาไหนมูมองยูโน่ที่อยู่ยาวลาจาเรย์ยูเอจแมนกันลูดาอะคุรุตัวลาบีสัตว์รอเต้นลงซาปีตัวลาเชลิเม่ถ้าเธออาบ้ามาโยแต่เราทุ่งจามูริโอติทาราชีดีเดลีโจซิมาเลยสู้จังทาร์เอชัดดีรอชิบาร์เอโจเดียวเทนิโรอพิมเท่าไหร่ลูเต้นทาราเรชิบาร์เอไอ้นามาโรอุบังกังอาตูนีเรเตชิอาคอตัวเรย์ อาจารย์ก็ยาวเด็กค่ะพยายามเสียงเอามาทารีอัดเท่าเท่ากูอาจารย์ก็สวยเท่าอยู่ไรเดอเอริทเข้ามาพ่อเนี่ยอัดเท่าเท่าตันนี่เราจี้อย่างเนี่ยอาจารย์จะรอจ้าจ้าไปเจนทารีอัดเท่าเพียจังตีชินายเนี่ยอุบังกังอาเอริทเข้ากูอันนี้ยาวยานี่ยาวอยู่ลาบีโรอเวสาวพิไลเดอาจารย์มาช่วงตัดตาเขาตะลงอาชินีนะอันนี้ยาตะวีแค่นาชิบีเดอเอริยอนตัดตาเรามาโรจีบระบายตัดเชชินีบีอุบังกังอาอยู่บีโร นี่มองูไปไล่เดพัจจิบ่าวไอ้หนูเปลี่ยนด้วยพ่อเนี่ยก็เอเวซ่าเนี่ยทบิโรจีไล่ดอเจ็บระบายปอมาชิลัยยีเนี่ยยีทาร์สไรกูตุยาวไอโรเร่ปัจจิยูบ้าที่ตาวาโตซาปุ๊บิซากระดาปงยาดังอาชาตมาปนีดีซาเอจ่ามิงละมกดเมลเมลาที่อารมณ์อาทิชาเต้นเจลี่อับตอเนียมาเยรนาจ้าเปลี่ยนยาตะเบิดตอเนี่ยปัตตาบิโร ยูทาร์เรจีบระบายสาบีอดีตพี่อารอจูเล่คูดิสนานิลงเมนิมองะจีบระบายบ่มาสาริโกจะขาดทับแผลยังไงดีชีทาร์เรสาริอารอยูยูเบมิงลาตียารอเรมาสาบายโกยีทาจนาพี่ไปดีมองอีโอเปลือตัวยังเลยอดีตพี่รอชิมาวะอาจารย์เมโรตลุมยูยีทาเกมาพบผู้เทนเออคุณลโลเซมาโรชัดเชฟพี่ยามเมมเทมาวจันโรเตเรนิยาวยูตัวพี่รอ อารมณ์วันนี้เส้นทางไม่สวยอาเปียตะคุกุโรย่านายมาเลยแต่เนี่ยคุกเป็นมาเดนิจาราเลยช่วยงานไม่ยอมมาเดนิจาราบ้างปูบิโรอเซนติราโบเปรียญาตะเบิดโตชันใจเอรินิยาชาราปูบิโรอเซนตินันเลยถ้าสู้อาบ้าบ้าไล่เข้มไม่สวยนะปูก้าไม่ทันเนาะไล่มาบอกมองยี่เจ้ากันเลยจะลุลงมิวรีเล่าหัวสวยเป็นยาไล่ยาไล่ยาเป็นลงมิวเล่าหัวหัวมันเลยบ่าว ไอ้หลูเบียวสุกาลอยห้องเจดลงงูลอยเบียวนี่มองนู่นเนี่ยดูไล่ลางเลยโรยนี่มองนู่นเสียกูกับวิญญาณเจอุบังกามายังลางแกเบียนาเบียวสุดใจมียาลาปูเบียวอเซนตีลาเรย์เสียเจตุริสากรังอา
อุบังเก่าเนี่ยตุยยาไอ้ด้วยเจนันเนี่ยเฉลี่ยเลยขมย้ายาวลาราเจ้าด้วยอาบุชิราบอบยาเจ้ากาเลสยาโรจีเนี่ยคุณรู้ตุยยาราวันตาบารีอเมนพี่ว่าไม่สนอปรเนียตบีเกสาวยิงเรียจูเลสเซงเวนซานียาวาเซียอีโกซานซานเนลัชดาบุสุราเลยเป็นนี่เนี่ยมังพี่นายนี่รอตีพี่รอวันตาบีเจ้าด้วยเลยวันตาบอบยาแต่เช่ขมย้ายนี่เนี่ย ปรเนียตไปจอดเนี่ยปัตตาบิโอติดท่าอะไรมีอาชีพเลยเปล่าปรเนียตไปจอดจังอ่ะลูดรอมีอาตีนิจาบิโอเซงเวนซานิจาฮารีโกนิโกเห็นเลยไล่บิโอชานิจาให้ตุยาเลียนย้ายไปแล้วบ้าตาลีด้วยแม่เล่าเสียเลยเช่นนี้เราเปล่าทำไมตัวเราจะรีจูซ่าชาบิเมอคูที่เราสร้างเราไม่ตุยาตีบ่าวจะโชว์สวยเปียนี่ในตุยบีตีเจียเสียมูรังพิจารีแต่เช่นอุบังกังเสียเจ็บระบายกายอ๋อเปียนี่ยาท่าอะไรเปล่า ย่าไปเดียวเทพโพทูบุลงนี่ลงมาอพยพเดียวลาปีตัวลาไปเลยอุบังกาวงาเอวีจางยาริโกเปียวเปียวอีโดเลยไอ้เนี่ยยาตาเนี่ยน่าไปจริงทีโพทูเนี่ยจางเวนตุคุลงเตะเสกเงี้ยแต่นี่เลยเอวีใครมาเวชาวเรือสองทองบีโร่วิพิวเซนเจวิเซนฮารีอพยพจีดีอาเจจึงโอเวนารีจางเวทเท่าแต่จารีด้วยโพสเวนเจงโอยันลายบีโร่เลยจีไลเตจิมาเยี่ยมมามีมาลาเรอพยพจีดีอา เจ้าป่าวมาเย็นนี้เราตุยเอาอีโดเลยเบี้ยมาทูจานี่เลยหลายอย่างจ้าเอเยี่ยเชี่ยจี้อาเจ้าจึงเอาทูจานี่ละตัวเมียน้ออุบังกังหะผู้สวยในจึงเอาอย่างไรดีเมื่อผู้ทูนี่ละนักเข้าจะคู่สวยเรื่องสลับไปสิบบาทเดียละเข้าไปจูจานลงไปสิบบาทเดียจูจามาบอกมาจูจาเวนี่เราพามายามาบุรีแต่เช่าเป้าเมียเอาเมียเนาะไปเรื่องมาเลย ก็ด้วยพี่สาวเนาะตาตาหน้าจูอันนี้จูด้วยสามีพี่บุษย์สิกุท้าบารีเขาเนี่ยอยู่จะไปเอ้ยลูกสาวเลยง่ะไม่รู้จะคุยกับคุณยี่ปีว่าไหมแต่ถ้าเราไม่ไปเอาลูกชายตัวไหนเนี่ยไปรับแพนเนี่ยอยู่ปีว่าไหมเอริสก้าจารีท่าอุบังกังสิเทม่าเจ็บปีรอกวันตาตัวเลยง่ะเราไว้สารละมาบินเนี่ยดูเลยเอ้ยลูกเลยจุลามีเลยแต่ไม่แม่คุยกับพี่ดีบ่าว แม่มาเล่าเสียงเรื่องชีดีเลยอะไรอามีนพี่มาไปไหมไปเล่ามาเลยเจ้าที่เจ็บระบายเทม่าไปได้เล่ามาไหมแต่ไม่แม่ไม่เดียวเทนี่เราเล่าเรื่องมาไม่พูดตัวเราเลยที่เราเศร้ามาไหมตัวเราสุราปตุรีเลยประธานเสียชีวิตตุรีบอกตัวเราไม่ละมาเช่ที่ประบายเลี้ยวเต็นท่าไปเนาะตัวเราอยากลาไปเนาะที่เกี่ยวสั่งเรื่องอามีเอาเศร้าเนี่ยไปไปเนาะไม่เอาประบายแผ่นนิ้วลาไปไหมแต่เช่นบ้าปตุรี งานยามเมนเศร้าในยุคโซยเบ้ไอ้หนูพี่เอาไปเอาเพียงเอาเพียงอะไรตัวร้าอุบังกังสิเทม่ายาสวาเอ็งเอาตัวโตเลยจางเวนด้วยมาโยเอเปียมาบ้าอธิกิยานยามเมจิมยาสวาชีเรด้วยมีที่ยามเมมายุคโซมันเอามาตีลายารอบีจีประบายกับยุคโซจีลาไปตัวร้าวะเป็นยามเมียยุคโซมันเอามาตีเอาขมยาประบายยาบัวร์ตัวร้าเลี้ยวทุสนาเบ้แต่เช่ขมยาพัจิบีโตอธิบายลีบาลีพอนายมีลา เจ้าเล่เชียร์เนี่ยพัจิดาวาบีมิงลาตียาโรมาปาริสซาลุยบีแต่ชาติเป็นรองพ่อนายเดียวเสียเย่ที่ประบายมาปฏิบัติตาวาโตซาสุเรซาบายยิ่งเทตระอาจารย์ไม่รอมาหกตามุบยาเมื่อลาตียาโรเรียอภิมาเต็นเตลียวไปตอนนี้มาเย็นนาไอ้ลูกสุเรซาบายดีมาเลี้ยวเทตีเบชียาเมไอ้เราเสียอีเวสเซนซาปีบาบยาเจ้าการอดเล่าเนี่ยมาเจริโรชูโยที่เป็นเล่าเพนาลีดี เรื่องว่าสายมาอดีตการจ่าดักคู่บ้ามาบัตเตอร์เดียร์ยาริยาเว้นแขนทารีเชียลีเชียลูริยาโรตัวเย่เอเยจิยาริโอแต่ชาตุเรียนมาตีเซจิเอเรื่องว่าสายนี่เนี่ยยิ่งเกจาราเวเข้าไปแต่จังเรื่องว่าสายนี่เนี่ยมีไอ้ป๊อปป้าเคราโปแต่ไม่แม้แต่ลูกยามยูเวพีพีแต่ลูกเรื่องว่าสาวเวพีพีแต่ลูกสาวเราชิจาราจิเบลีจิตใจน้องยันนายมาเร่แต่ลูกจิฮัมเล่มังเย่เจ้าดูเลยทว่าป้าเบียวเบา เดี๋ยวเรื่องว่าสาระต้องใช้สเตปยาเมงลาตียาโรกุอาเชียบิโอยิทาระที่มาเอเยจิเกสาริโอยันทูจิยาวเลยปัตมาสาบัยมาอาติวนาสาบาลานังลูไมโกมัสซิกยานเจดูดิยามาปานิดาเนสาติวนาเจนยาชิโกซิกยานเจสุเรทิเบริชิดาลูดัติยาสาบัยมาปูซาซาปูซานียานเฮปูซอไททูโกปูซอยานเจสุบิโอชิเรมามาเรสโตรทานีเน ปฏิบัติตาวาโตซาสุบิโยยิทาเร่เต็นเตนเลียวไปต่อเอเยเนเนจันโอเทเบยาเร่
She sabi yo adibe pwinti me so yin. Den den liyao bade a yeti da ma nire turi ma da. Osa abdisi, pinya yana ni lu suri. Di zebra pa ye liwe adibe ya da babi. Den den liyao bade niya ma shakwi ma da. Yer nari dwi nai me suri ta bobo. Daro ho babi, adika cha go balu shamli. Nyeswa apya ho chaye, donza shepya mingla diyaro ye patama sabi ma tongu bari. Ligu miya ma, dito ya aya ma ni jenlu bari. Tapi me, tenten liyao bade niya ye pa ni sao tonglai me suri. Pati yu ba di ta wa to sao duya re. Di zebra pa ye adika cha ka da babi. Adibi ya ro, tenten liyao bade niya ma shama. Yerna biasiri duya me lu sutara bi. Tenten liyao bade niya ma shama roho ba bi. Beniya miu ma shama li. Tenten liyao bade niya o, beniya ma li. Zane salong niyo pelai me suri. Adika cha re salong li lo shire. Tenten liyao ba. Elo sore salong li lo. Tenten liyao ba sore ye li miya nao. Nyonga ya piyam la. Tenga tau cha sore miyao ya. Tenga sani sore anau tau ya. Liyao ka bouda hu sore tau ya. Paka cha ta bari sore anau ya. Miyao ya. Anau tau ya. Anau ya. Li miya na ye alima shenai me tene no. Dali piyanai maare. Ye li miya na ma sore. Aja yi sore sha kama be li. Jaro te piyo ame sore. Amma taad kukuku nyongera pchali melo yosami li. Balu amma taam yu pchanaim li. Shia luriya, osa piyasiwi tuwe myongna ne ka ma, tapiyo amma taa piyuzara nyare li. Shia hula tapiyali uwi laga, shihanpo ama niyare, tapiyit alonza premyariyo, nyongme jitapi ama myokere lo madani ma dwi giri. Dali pchanaim na mawe, kai, dalu pchanaim sanaji yao li. Dalu sanzari niya ma li, ne pao miya swa chao atashinai ne apemyu, Uza bibiwa sena jiya rapo. Dalone taruri sui nui daime za li dori. Eina maro dacha zangya rigu daime sui nui biro saka wangu ting lai za li dori. Nanta gong yua ma shui nyang mi yuane mawi la bi. Miakpa ma shibi iya ri miyakane le niri. Eri yuane ane dwai ma li ziri ibiu biya dwi piya batu ibiu biya miya swa shibi di. Shua rop maji la bi ni lalup na sari ta ni zari yua piyabi di. Eri yuwa ma, ayu poken shiri. Poken a, ata tongse zo ayu ekana shiri bi. Ayin a, iyao rinyate ma, ngapane alo lo dedu. Dani maro, bale mawe duin yao da bi. Eri ane desin, langgu duingu yao da ke li di. Miwari ya alo seyen piore ka, jau ala ane, nyelong piu miyasan piu ne bian piore. Miya lewya, zu iyao rinyate ma seno u. He, nita da lo miyate ma be nigira, akuma pari piu piu jau niya li. Amemiti bau, miyate ma paluri shiri bia. He, mahouta, miyate ma baya palu shiya ma li. Zong miya sine dwege ara bia. Dacho palu jiri soe, taime nago ayam yana. Nao soe li, bedo ma iyaari miyate ma suno u. Biore dai ma vi, nao bai ma li palu be kailu ma miyate ko ma suno re dwa, paagen pia duwa ngasha tuya li dori. Duwa ro tibi ama taye, bazaka dacho do ne biozi ya bioni ra. Tani maro poke nire yuau luli yao yao laare. Gao sao la du ma siya da u piyabi lakao ye amiya tam vachai. Poke ngak ma jibin ao ma taini yene taru gom yano miyalo piu dwara. Ho, ngau tamme paluri lena chabi. Chau te piya, chau te. Ma chau pa ne kwa, ngaruwa luri ba, paluri mo pao. Meo me siya shilu lara ba. Dima, me sao mo nira pa la diye li. Meo me siya shilu ba kwa. Nga mi rao mi bio me soe, mi u nao te mong nui miyai huay zuyo me no. Nga mi ma da cha mo bu, mi tai ne te yao kere sura te kebe la. Ma bio mo mao ya, pa bia lo le kwa. Ho te pe mo ma, palu yi te kao song chong thai mi, nye long piu yi ne lan zi ni de bia. Pa ma mi shiwa kwa mi a le, mi se te a te ne lu ba, chao ye nga pa ku le bi, nga mi rao bio. Pa bio a ma le, mi tai te yao kwa ro pa re dwi ki a de le, palu yi miyai be. Nau ko bari shi di li. Shri mui yi nari amyai bie bia. Era bie niya ma li yi. Bile mo piya ao ka lai ngau ni ma. Dawe bio biro po ki ngak. La te ma mong niu. Basa teo te miu cha lai se ma. Te yi yi ne ni ni li lo ri. Miya mong niu amyai basa te tiro. Ni doara po kwa. Yok yi ta lak cha doa yao. Erika ma ro diyao ka. Tu sa ni niya mo bu. Tu le mingo diyao ka nyeta ra bia. Eiro ma tamachai ngā jīlāyā, pōkē ma, asā nēnē jēmhau bē,
เลี้ยงงูจะส่งเดียวกันเนื้อทารีด้วยเนื้อลองผิวทะเลจะเป็นไปได้ที่เรามาละเทมากันทารียี่กว่ากูแม่บีพวกเขาอุกังบัวลองชาลัยดีพวกเขามาอเมริกาหลุดจากออนไลน์บีภาษาไทยยังหนีเดียวมั่งหนีอเปียงงูเปียทว่าลายดีเจ้าบ่าวบีบีเจ้าบ่าวบีนางว่าเปียรบ่าวอู้ไอ้ลูกเอาเหตุเปียสูบีแต่มาใช้หนูอันนี้อันนี้ทวีปีด้วยน้าทะเลสามีลูกยาวมาไม่เข้าด้วยด้วยแต่มาใช้หนูเลี้ยงเปียหน้าจากลีด้วยไอ้เรื่องเชิงอาสาบี พวกเขาเห็นใช่ไหมบ่วิโรสู้อะไรกูบ้าเถอะโตต้าของมันก็สู้อะไรล่ะพี่เลยไม่เนี่ยตัวรับใช่ไหมโหดลองกันเลยอะชุดละลูกพี่นี่ล่ะเนี่ยเทมางาพันตัวเนี่ยแต่กูก็เอามาอยู่ลูกหลานแกวินเนี่ยดูเลยที่เราเป็นลูกจ้ามเลยแต่จวนนั่นเลยเสียลีบาลีเนี่ยขอบยาไปอยู่กูตามมาบ่แต่ลูกตามมาสานให้มาเต้าไหนพี่นี่ใจเห็นตีมาบ่มาลูกยอมมาเสียเสียมามั้งสิยาช่วยยังไม่ยอมมาเราใช่มาบ่ ไม่มีส่งสัญญาณขอตัวไปบ่าวใจจะตั้งเลยเดี๋ยวขยันเราไหมไอ้ลูกพี่เอ็ดว่าอุบัติเหตุเลยช่วยยังไม่ว่ากูตัวยาวสงสัยยาช่วยตาเดียวกับอุบัติเหตุนี้ได้เองอูแล้วยังไปไหนดีไอ้รีมาไอ้เดียร์ยังนี่อะดูยังไงเสียเวลาไปแล้วเราไม่ติวอะไรจะไอ้รีเองอูยังไงยาเสียใจตัวสั่นเลยดูลีดอเลยเสียรู้ว่าเสียเวลาเปล่าไปเลยจ้างกิสาชิลูเลย จนเอาตาลีเปียกับแผ่นซาบิโร่มาสานในมาเต้าในพี่นี่ลูกจีไงไม่สวยและจีบีจ้าบ้าบ้าจีอยากรู้บ้าบีตัวเป็นลูกพี่เคยทะเลสุราเปียกบ้าบ้าเอริกามากูว่าถึงอ่ะตัวที่เดียวจะอยากรู้เปียบีรอเปียกบ้าไหลลีโร่เลยแต่พี่ขมยาตาหะงาแผ่นตัวนี้ไต่เที่ยวตัวนี้สุดตึงเอลีลาจนเอาเลยตัวที่จ้าจ้าเราไม่ตีบ้าวเปลี่ยนมอพี่เอาการไล่เงาจีเรียวตัวให้ลูกรอตัวเปียกไหนหนอเปียกบ้าบ้าเลยก็มีเลย เขมียรู้อย่างจะดูแลเขามาไหมไอ้ลูกพี่เอ็ดบอกเสียใจตัวเรศกาตู้มาปาลาเรศซีรีเนี่ยพิเศษที่สุดกูเตียนเซนลีโร่เลยไอ้น้ามาล็อตนี่มาโน้บ้าโคนั่นถ้ากงจีว่าไล่ตัวเรย์ไอ้ยาวยาวดอกพวกเขงโอติดชาจีเลยพวกเขงอารมณ์ตัวรู้กลุ่มยันนี่ค่ะมีอาสวะเจ้าหยดเทียนลีด้ามาจากบ้านนี่กว่าไม่เอาเสกุเป็นรูปบ้าไอ้ลูกพี่เอ็ดบอกพวกเขงโอเสียดควายตายไปไหนลีโร่เลย เจตังลมยาเรพโอเคมาเสียเจตุริสตาปีเรซิโอเลเลี้ยงเอาเนี่ยดาวดาวตั้งชาลัยดีเอริเซตาบิยาเนพโอเคเลยจ้ามาแต่เราเกิดตาตาตัวบิยาอีกอย่างตั้งเลยดีเจสุดเลยตาเสียเย่จะมาตั้งลีบ้าจังมียาแต่เราเดือดขายเนี่ยด้วยเนี่ยเลยไม่ตีบ่าวยังอาจจะเล่าเช่นนี้มาสู้เราโหดเนี่ยเสียเรสู้เราเลยลูเลี้ยงยังลาบิยามาคุณลูกเจตัวราช่วยยามีว่าแต่จีมายังมีเอตุริเอพเชเมตเน่เจ้าเทพบิวาเมโซเย เอริตุริยาเป็นยาตัวเบี้ยวและฉันในใจต้องเสียริพเช่นไหนเนี่ยเขาได้เสียแต่จีอาตัวรู้อยู่แต่ชาติตัวเรตุริมลายาวลุดตามเนี่ยทำไปไหมเอริตุริโอเอมาขอท้ามุทาวโดตะคุกุจันซีเนียชีเรปองเมโนจ้าเราตัวรู้จำเมย์ปองมังนิมังเย่เจ้าตัวนี้เนี่ยดีเกสารุลุเดนิยามาตัวเต้พูลุเรโนตัวรู้ติดใจเอเนอนาชาดุยโปลานายเน่ตัวเชนิยอบยังกังลานายมาบลาเสียทุกข์ตาวบีบีสุรอบยังกังตามาวะ ย้ายเอาไปสวยเนาะตั้งแต่ยาปกุรีเนี่ยด้วยลุยยาด้วยยาบ้าเมย์เนี่ยในบ้านจะยาวเด้อพ่อเขามาไอพี่อันนี้ยามาพี่นูลาเร่เลยไม่มาปนี่เร่ระวังอาเจ้ายามาพี่เอาตัวไปเชนี่เล่ปองแม่เชนี่พี่เอาตัวเลยบีจีจีสุดจะมาเรียสียาเย่เคจีสุดเดียเมนตุยเกียมีเกียร์อะไรเดียวพี่เอาพี่เอาเปล่าพี่เอาลูกพี่บุตรเนี่ยฮอลลูรีพี่เอาพี่เอาไม่รู้เลยไม่เนี่ยตักขยับบีบีมารู้พี่เอาลูกพามันพี่เสียบ้ากว่า เสียอีกว่าได้เสียอีกอย่างนี้มารู้ว่าอุตส่าห์ชาวกุยได้เสียอีกเขาเปล่าจนเอาลีเว่ไม่พี่รอกุยที่กูเรียกยาวตัวเกเรเอริกูเรียมาเจ้าเสียกาวเนี่ยเป็นลูจีวีแต่ไปจีวีเลยสิช่วยงูยืนนาริเลียนยายตุยเกียร์เลยนับพี่รอช่วยกันแล้วพอมาเจนทายแต่ไปตั้งงูตุยเกเรเอริแต่ไปเทมาเป็นยาริอับยี่สิเลยไม่เอาไปรู้จักยาลุนาเลยเอริกูเรียมาไม่มาเดียวเนี่ยตุยเกเร ตัวเตี้ยตัวเป็ดตัวลูดีอาบ้าเจ้ายองชาเร่ตัวเป็ดลูกเป็นไรลูกแต่ไม่ตีเป็นเนี่ยเป็นทรมานในนาเวลีไม่เอาบารีมาไล่ตีเลยเอริเจ้าหนูไปดูมาแบบพี่เอาลูกมาไล่บารีเอริลูกมาไล่เดี๋ยวส่วนนี้น่าไปดูว่าไม่มีเอริเจ้าหนูมาพี่เอาไม่เอาเที่ยวบอกว่ามาพี่เอาไม่เอาบ่าวอะคุณเอาเสียอีรูมลูกเป็นพี่เอาปลาเดี๋ยวลูกป้าน่าเท่าที่เย่เทม่าไม่เอาไปดูมาลาพี่เอาน่าเชื่อลูกไม่เอาลูกพงยี่เจ้าตัวเป็ดพงยี่วันนี้
tu jamai piang kau la rau tu yang itu,
wan ta ni pi lo ni maung no ne the lai de twa nan ta kaung ya ma pyan la le do re shwe nyang me ywa yau de ka u ban kaung go a chou chang pyo pya bi tu ni de chang go kho twa pho khen go yahan wet pe lai de pho khen sia ba ri ti kya pi bi le maung ni maung ba ra mya tabait daw shi ye so ra taw cha twa bi pho khen twi la ka ya ye le be niya ma le ပလဲမော်ဝဲနာမှာပဲရှိမိတယ်နဲသူပြောတာတော့ပလဲမော်ဖျားအောက်ကလိုင်အောင်နေမှာတွေ့ခဲ့ရတယ်လို့ပြောတယ်။ဥပန်ကောင်းစီမှာရှိတဲ့ဂျေဘရာအိုင်ညွန်တိုင်းစူးစမ်းပြီးတော့ရှာပြရတာပေါ့။ဒီတိုက်ရှာနေမယ်ဆိုရင်ခရီးကြနေမယ်။တက်ဆိုင်ရာပုဂ္ဂိုလ်တွေကိုပင်ဖိတ်ခေါ်ပြီးမေးကြည့်ရင်ပူကောင်းမယ်ထင်တယ်နော်။ဒါလည်းကောင်းတာပါပဲ။ဗိုလ်မီးယားပုဂ္ဂိုလ်တွေဆိုတာသူတို့နဲ့တက်ဆိုင်တာတွေကိုသူတို့သဘောတူရင်ဆိုရင်အလွယ်တကူရနိုင်မိမယ်။သဘောမတူဘူးဆိုရင်ဘေးအနေနဲ့တွေ့နိုင်တယ်လေ။အဲ့လိုပြောဆိုတိုင်ပင်ကြလေတော့တယ်နေမောင်ဆရာကြီးသူရစ္ဆာဥပ္ပံကောင်းတဲ့ကျွန်ုပ်တို့လေးယောက်ဟာဥစွာပလဲမော်ဝဲရှိတဲ့နေရာကိုသွားကြတယ်အဲ့ဒီနေရာမှာတော့ထူးထူးခြားခြားမတွေ့ရပေဒါကြောင့်ကဘာပေါ်မှာရှိတဲ့ဇေဝီရှိရာဘက်ကိုတက်လာခဲ့လိုက်တယ်ဖယားနေဝဲဝင်းကျဲတဝိုင်းမှာလူတရက်မြင့်နဲ့စူးကြုံနေရပိတ်စင်းနေတာအချိန်နေကြည့်ရတာကတော့ဒီနေရာကိုလူတို့အရောက်ပေါက်ရှိတဲ့ပုံမပေါ်ဘူးကဲကျုပ်တို့ယူဆမှန်မှန်သိရအောင်တပင်စီရီကိုအရင်ရှာကြည့်ချင်အောင်လေ။နေမောင်တို့ကသူတို့ရောက်နေတဲ့နေရာကိုကြည့်တော့အနောက်ဘက်ရက်ဖြစ်နေတယ်။ဒါကြောင့်ကြာတာပရင်းနဲ့တက်ဆိုင်တဲ့အပင်ကြီးမျိုးတွေကိုရှာမှာဖြစ်တယ်။ကဘာတီတွေအသက်ရှိတဲ့တပင်စီရီကိုရေးသားချင်ရမှာကုတ်ကူပင်၊စပြုတ်တပြေပင်၊ဗောရိညောင်ပင်၊ကတဲ့ပင်၊အင်ဂျင်ပင်၊လက်ပံပင်၊တရက်ပင်၊ထိန်ပင်၊မဟော်ဂနီပင်စတဲ့တပင်စီရီပါတယ်။အိနာမှာတော့တခြားတက်တန်းရှိတဲ့တပင်ကြီးတွေရှိကြတယ်။မိမောင်ကအနေနာတဝိုက်မှာရှိတဲ့တက်တန်းရဲ့အပင်ကြီးတွေကိုလိုက်လံကြည့်ရကဲနဲ့မနီမွေးနေရမှာမဟောဂနီပင်ကြီးကိုတွေ့ရတယ်။ဆရာကြီးဒီမှာမဟောဂနီပင်ကိုတွေ့ပြီ။သူနေနေဆုံးနေရမှာစနေကြိုခွက်ရှိတယ်။ဒီတော့တောင်ဘက်ကိုသွားပြီးတော့ရှာကြည့်ကြသေးတာပေါ့။ဇရာခွက်ထဲမှာဆရာကြီးရေးထားတဲ့တပင်နာမည်ကဘယ်လိုလဲလေ။လုံးလုံးဆယ်ထိမင်းလို့ရေးထားတယ်။ဟုတ်မဟုတ်တော့ရှာကြည့်မှသိရမှာပဲလေ။ထိမင်းတော့မတွေ့ရဘူးဒီပင်များဖြစ်မလားမသိဘူးနော်ဒါနွေနေနပန်းပင်ပဲမြေစုပင်လို့လည်းခေါ်ကြတယ်နွေနေနပန်းဆိုတော့စနေနံနဲ့သက်ဆိုင်တဲ့အပင်ဖြစ်နိုင်မူလားဖြစ်နိုင်တာပေါ့နွေနေနပန်းပင်လေကဘာဦးတက်ပင်အမျိုးအစားတွေမှာပါတာပဲလေဒီတက်ပင်ပဲဖြစ်ဖို့များတယ်ဒါမဟာဂနီနဲ့နွေနေပင်တွေ့ရပြီဆိုတော့ဥပ္ပံကပရဖိုက်ထဲမှာပါတဲ့အညောစာတွေဟာဖြစ်နိုင်ချေညားလာပြီပေါ့ဂိုင်ဂိုင်ဆက်ပြီးတော့စူးစမ်းကြည့်ရအောင်စနေရက်နေ့အနည်းဆုံးနေရာမှာဗုဒ္ဓဟူးမှာရှိတယ်ဆက်ရှာကြည့်ရအောင်အဲလိုနဲ့သူတို့ရှာထားတဲ့အတိုင်းလိုက်ပြီးတော့ရှာကြလေတော့ဇေယျခွက်တော်ပေါ်လာပြီးဂျေဘရာပါအညွန်တိုင်းဆိုရင်ဇေယျခွက်အလင်းနေရာမှာဗရမယာသပိတ်တော်မြုပ်ထားခဲ့တယ်ဆိုတာသိကြရင်နော်ကြည့်လိုက်တော့တပင်ကြီးလေးပဲရှိတဲ့နေရာရဲ့အလေကောင်မှာအတော့ကိုကျင်းဝင်လာတယ်တပင်နဲ့တပင်တပင်အဖျားတွေကိုမြန်နံလောက်တဲ့အနေထားမျိုးသာရှိတယ်အလေနေရာမှာလေတခြားတပင်တွေရှိနေသေးတဲ့အတွက်ချုံနဲ့ပိတ်ပေါင်းနေတဲ့စူးစုံနေရလေနေရာမလက်အောင်လို့ဖုံးထားနေတယ်။ဒါပေမဲ့မြေခွက်ကကျေလီတော့ဘယ်နေရာမှာရှိရဆိုတာတော့တိတ်တိတ်ဆဆသိအောင်စူးစမ်းမယ်။မှတ်တမ်းဟောင်းတွေထဲမှာဥဝေလာဟာသူရလာတဲ့ဗရမများတွေကိုကုသလရွာနဲ့မနီးမွေးမှာရှိတဲ့ညောင်မင်းစည်းတပင်အောင်မှာမြုပ်ထားတာတွေ့ရတယ်။ဗရမများတွေတွားယူတော့ညောင်မင်းစရုပ်ကစိုးကြီးနှက်ကတော့ကိုထင်ပြပြီးတော့တားသိရလို့တွေ့ရတယ်။ဒါအပြင်အရင်ကဒီနေရာတဝိုက်မှာညောင်မင်းစည်းတပင်ရှိခဲ့တာသိကြတယ်။နှစ်ပေါင်းများစွာကြာလို့ပြောက်သွားတာဖြစ်လိမ့်မယ်ဒီတော့ဘယ်လိုလုပ်ရင်ကောင်းမလဲညအချိန်လေးစောင့်ပြီးတော့တက်ဆိုင်ရာပုဂ္ဂိုလ်တွေကိုပြစ်ခေါ်ကြည့်ရမယ်ဘယ်လိုလုပ်ရမလဲဆိုတာသူတို့ဆရာတရားမှာဆက်လုပ်တာပိုကောင်းလိမ့်မယ်ပြောဆိုတိုင်းမဲပြီးတော့တပြေမဲ့ကြီးပင်အောင်မှာဝင်ရောက်နားနေကြလေတော့တယ်ဒီလိုနဲ့ခဏကြာတော့ခြုံတွေနောက်ကနေမွေစည်းသုံးကောင်တစ်ပြိုင်နက်ထဲထွက်လာတယ်ဒါတမန်ရွရွမွေတွေဖြစ်နိုင်မှုဘာမှမကြောက်ကြနဲ့ဆရာကြီးတူရစမှာမျက်စိကိုမိတ်ဂါထာမန္တန်တွေကိုရေရွတ်တယ်။အတန်ကြာတဲ့အခါမှာတော့မွေကြီးသုံးကောင်မှာပပင်းကိုသိလာလန်တိုင်းပြန်လဲသွားလိုက်တော့တယ်။ဒါပေမဲ့အဲလောက်နဲ့မပြီးသေးဘူး။ဒီချိန်မှာတော့ပတ်ဝန်းကျင်တပ်ပင်တွေပေါ်ကနေပုံတရံအမျိုးမျိုးနဲ့တရေသပတ်တွေဆင်းလာပြီးအနီးနားကိုလာကခြောက်လန့်ချပြန်လဲတော့တယ်။အတန်ကြာတော့မနီးမွေးမှာရှိတဲ့ထိမင်းပေါ်ကနေအရံမောင်းမြင့်မာလာတဲ့တရေတကောင်ဆောက်ထိုးဆင်းလာတာကိုလမ်းရောင်နဲ့ဝှဒဝါမြင်လိုက်တယ်။မင်းမွေးကိုရောက်တဲ့အခါထမ်းလာတဲ့အခောင်းနဲ့လှမ်းပြတာအခောင်းကကျွန်ုပ်တို့တိတ်တိတ်ကိုဝဲလာပြီးတော့မှမရောက်ဖဲနဲ့စီးဆန္ဒမှာပြုတ်ကျသွားတယ်။မိမိတို့ထံမရောက်လာတဲ့အတွက်စိတ်သက်သာရာရသွားရုံရှိသေးတယ်။နောက်ထပ်အခောင်းတစ်လုံးနဲ့ပြက်ပေါက်ပြန်နေစီးဆန္ဒမှာပဲပြက်ကျသွားလိမ့်တယ်။နောက်တစ်လုံးနဲ့ပြင်ရင်ပြင်နေစမှာတော့
Mani Moyani, Wipio Sense, Witari Apoji di Altalari. Zuku, Jibra by Labi Dora, Eri Puyi. Hey, Mesa Kauni, Gumiago Pianta Tazel. Belo Tauke Sanya, Shiluwali. Brenya the Baitone, Batine Bukula. Mamari, Brenya the Baitova, Zupa Sine, Yasibabi. A poor Abdule. Shayaula Bawaga, Uriya Sure, Ludia Bawa, Yoki, Zupabi. Erizaga, Zareka, Yaswa, El Dajabi, Lelti Shikulai Dali Rore, Satemali, Longate Nepal Shia Dottinga, Bidaka Sabi Rigo, Dazuangiri, Shahandabagu, Bianle Pudria the Gato Kanzara. A Kulu Gangashanet Yandriana Wantavari, Belotan Dipa Yamiavali, Lima Biopoa Yamakiala. We may be Limado, Brenny Diapeti Dagabi, Zogaro Digamiano Lumiakiavari, Tazan Premiario. Tatania, she down target, eh? Now by, she hambawane, but the mamma dia, Dorima, drummy radi, eh? Now double, pickin' avali. Dorima, yang it, one in Nibi me, Premiario, same pianane, the alumulan gayly, that's up yellow no movie in Alma, she was over young nigga. A cool jara, same gamao. Daro, gassy maya, dime bolly. Tata, took good, jibra by labi dodida, blue jangly. Di Premiario did I tell him hobau. ตาตนาปิลงงานนี่บ่บ่ลาแม่ซวยเนาะต้องซวยมาဖြစ်ပါတယ်လလုံးစေကျုပ်ကိုကုညီပေးနိုင်တာမိတ်ဆွေတို့ပဲရှိတယ်ဒါကြောင့်အကြောင်းတိုက်ဆိုင်ရှောက်ခွေးလွယ်ကူအောင်လို့ကြိုတင်ပြီးတော့လာပေးထားပါပဲလीအခုလို့ကုညီပေးရကျေးဇူးတင်ပါတယ်ဘလို့ကုညီပေးစေချင်ပါတလေပရမညာရရမယ်ဆိုရင်ဒီနေရာတဝိုင်းမှာစေရီတဆူတက်ပြီးပါပရမညာစေရီရုံးလို့ပွဲမီပေးပြီးပါပရမညာလူလေတချို့ထပ်ပနာထည့်ပြီးပါကြောင
เอริกาใจเลยเปรียบมีอะไรกูยังช้าต้นไหนแต่เราผิวเปลี่ยนปีบ้าน้าไปเนี่ยตัวใจเลยประกันมาจีสัวตัวเงินเลี้ยงจีเหล่าไปเลยไหมเอริกาพยายามผิวพยายามเจ็ดด้วยอันยาเจ็ดสิลาเลยไหมผิวเปลี่ยนปีบ้าก็มาบีจะนรุ่นเนี่ยจงใจเมื่อส่วนยิ่งสนาชีเหตุใดต้นไหนแต่มีผิวเปลี่ยนสาวเนี่ยปีบ้าไหมอ่ะคุณรู้กูยี่ปีละจีสุดเดมารีแท้ๆเปรียบมีอะไรเชียร์เนี่ยเปลี่ยนตัวบ้ามเลยมาจากเงินตั้งสัญญาปกุริยาลาบีรอกูยี่ปีบ
Mori, Bawin Zedakulo, they say Nidalieta, Jane Kirorao. Not any yachting out de Kama, every Niama bin to a sound zari. Siaji to Risaka, Sita Tabio, Bri Sainidi, Janodo Tongyogali, Nidaswa Tiny. Elo Tiny Yingani, Menina Gedo, Tanglan Shame, Misari Yala Tali Umlalu, Bawin Zengo Zari. Tavimele Erinia Pumaro, Bama Tuta Mumuduyavini, Bawentama Nidalia Shidi. Nina Bayalari Kamaro, Miku Mumuli Talari. Through Mulayo Dio Biarome, Miku Muri Tanya, Ayo Pubia Zitawa. A danzaro Miku Muri Bumialabi, Erinia Dawaigu, Bama de Gue Gremiarobi, Zine Yamabi, Miku Muri Tahani, Zimare Nyamin Zitabin Polari. Hm? Nyamin Zibala. စနောကအတန်ထွက်သွားရာဆရာကြီးသူရေစာကအတန်မထွက်စီရင်ဟန်အမူရနဲ့ပြလိုက်တော့မှနောက်ထပ်အတန်မထွက်မိစေဖို့တတိထားနေရလေတော့လေခဏကြာတော့အရင်းရောင်လူတယောက်ရှောင်းလာတယ်ခရုံတုံးထားပြီးတော့ရှေးခက်ဝယ်စာတွေဝယ်စင်ထားတယ်သူရဲ့လက်ထဲမှာတပိတ်တစ်လုံးကိုပိုင်လာတယ်တပိတ်ထဲမှာဘာတွေပါတယ်လဲဆိုတာတော့မမြင်ရဘူးအဲဒီတော့သူယူလာတဲ့တပိတ်ကိုညောင်မင်းကြီးအောက်ခြေတနေရာမှာမြုံနှံထားခဲ့ပြီးအရင်
ไม่ใช่มันเอามาบีเอรินียาโก้ลูดซูยังลาบีร์ย้อนย้อนไม่ไอตัวไอโก้ดูสั่งชาไปจากลีเร่แต่ที่เมจิชาไปนี่สิทุกเป็นพ่อมาไม่แม่ที่แทนนี่สั่งลาบีร์ตัดพยาแต่ดูตีบีจะได้ตัวเรียกทับยี่จากลีโร่เร่น้าไปมาร์ร์ย้อนเมจิโอ้กันแค่ดูเขามีโชว์จากลีโร่เร่ย้อนเมจิมีชีเรคาจามาลูดซูยังลาบีเอรินียาตัวไอโก้มีแลบีร์ดูสั่งชาไปจากลีเร่ทับไปเมย์ปัตมาอุซองลูลายอมยังแมนไทยทวีกุรอมยาจาบี นักสังเบลมาชามดูรามาเอรินียากาเนสิบเจลเปียเนปเจนวาระยังเมจิมิลาปยาสีตัวโตเลเอริมาเนนิเดวิญญาณโลกาตาริยาโรเอรินียาตัวไอมาเจงเอเร่แล้วก็นู่นฮะยังเมจิเก็บยาตัววิพิโตเลเจนีเก็บยาจะโน้ตุเยชิยาเปกุลานิเจงูตุยาเร่
ซีวายสนาที่ยาวลาจาบีน่าเตจิเมจิชาวเลนจาลีโรเร่เอ๋ลูลายาวชาวเลนจาโตเล่เสียใจตัวเรศาร์ก็ยังไม่ใช่เพนิบริสเซนี่เนี่ยการทำงานในกุยปันนี่ดังมูลายูตัวเชนี่จ้าเสียยุ่งเสียก้าวเนี่ยยูดิวจ้าเสียก้าวลาเอาผิวเปียกเปียกเข้ามาแล้วปูบิโอมาตุริเซียพิจารุจ้ายุ่งเสียเล็บปูก้าวนี่โรเร่เอริคัยมาบีอามายทิยานีอันนี้ต้องมีเงี้ยที่ยาวทลาบีโรสูชาเลตันเนี่ยเปียวไลดี เฮ้ไม่สากาวนี่ถ้าตาจ้าจังตัวเราว่าเราบ้าสิเนี่ยใจดูบุลาจ้าให้ตุริมาไม่เข้าตาไม่สวยเท่าเนี่ยกูยี่ปีเอาลายให้ตุริวแต่เราเว้นเอาเสียจ้าตละเอาไว้ตัวจ้าจังตัวเราแย่มุยาจียาตีมาอ่ะเดาถอดตัวเช่นนี้สิเลยเอริกาอันยูตมียาและเนวียังไล่เด็กขาจามาเนียมาเปล่าตัวจ้าลีโรเร่อันนี้เรื่องนั้นเรามาเอริอันยูตมียาซีว่าเอสนาที่ลาบิโอพิโรเร่จะมาหน้าเมย์เพื่อนนี่ลูกเข้าไปใช่ อุ้ยลายเซนีเพื่อนนี่สุรามยาลามามาเลยใช่ตัวนายอดด้วยใจอยากไปเวทมาเลยมันนี่อยากด้วยแค่อยากไปบ้าบีจะมารู้ด้วยกูยี่ไปบุยาวลาเราเจ้าจุดมาเลยวันเลยวันต่อมาเลยเอพี่มาพามาเอ็นยิมชิโรบ่าวจะมารู้เนี่ยนี่เอาตัวเอพี่งูทักให้จ้าว่าใช่เอ๋ลูกพี่เรดว่าพยายามจะอยากกูอายุพี่ไปเอพี่งูทักใจเลยเอ๋น้ามารอเพื่อนนี่สุรีอันยูตมีข้อยานากูไล่ตัวจ้าลีโรเลย เพื่อนนี่สุรีอันยูตมีอะเจ้ากูดึงงูข้อตัวไปอาคารที่กูดึงงูข้อตัวกันอาซาตาวดึงเนี่ยจุ้ยมวยเอเกนี่เสียใจตัวเรศกูแรงอะตอนนี้ยามชีเวเนซาตาวเดคามาโรจะโนดูเลยเต็มเลยเรศซาตาวจะเชื่อกูซาตาวจารีซาตาวพี่เอคามาแค่ไหนมาชีเดชวนวยเยนาเปียซิริกูเปียลีดีจะเพื่อนยามสิริลูกเข้าไปเจ้าใจต้องมาพูดจาบ่าที่เพื่อนยามรีอาร์โรจะมารูปไปใส่เนี่ยเพื่อนยามรีเพียบไป ชั่วโมงที่สนาชีเรตัยน่าสามยาปีจ้าบ่าตุสนาโรที่นี่อาตัวไอ้มาเสียดสุดเดบิวต์พี่ว่าเลยจะน่ารู้ทั้งใจท้าพี่โรน่าจะเซ็นประกันมาเงินเลี้ยงจีสวาลูลูเสียดปัทุรีพี่จ้าเปียสีเรขามาตั้งแต่ทำยาพี่เปลี่ยนพี่บุมาท้าว่าเลยก้าวมาวิเชื่อไอ้ลูกพี่ลูกเบบีวิสวยนะจะมารู้เนี่ยจะมีอาตัวไอ้เบบีบุมีบ้านเองก้าวมาวิสามยาพี่บ้านเองจะลูกพี่เอเบียงูเปียนปูพี่บ้านเองตั้งใจเนี่ยทุเรศีมาขวัญดาวพี่โร เพื่อนยารีเนี่ยช่วยงูยืนนารีลาปูปีบ้าเม่ก้าวมาวีไอ้น่าไต่สังบอกว่ายังนี่เดเพื่อนยาจะโนดูเลี้ยงกูไต่ด้วยงูไล่หลังปีตาปีเอ็นเอาอพยัญญาอพยัญปูปีลีโรเร่จะโนดูเลี้ยงอุโบมีโนเนงอพยัญลาปีเอ็นเอาน่าจะลีโรเร่ไอ้เนี่ยงาก้ามูลิงแค่นี้ใช่ไหมไอ้เปียวตัวลีเร่ไอ้มาเทมารอนิมังงาชั่วโมงจีเนี่ยเปียดุยาปีตัวเปียวลีเร่เปลี่ยนมาไว้ยังอัศนามาแต่เรื่องมันยังนี่เดลีเปียดเส้นสีเร่ไอ้เทมา เรื่องนี้ในช่วงเวลานาฬิกาที่ทารีเยอรนาดูกูที่ทารีเอร่าอุตส่าห์ไปอยู่บีโร่ต้องพิลุยาวพิบ่าจนารู้บาดเจ็บที่คารีลามาปีดาเลยเจ้าดูเนี่ยเฮียนาฬิกาใส่ตัวเรียบเชื่อไปไหมอะคือใช่มารอสังสรรค์ปีนี้อะไรตัวเรียมลูกก็ตัวเนี่ยกูเป็นเจ้าเนี่ยตัวเป็นลมยาวบ่าวถ้าพี่อุตส่าห์เปลี่ยนสีอยู่สังนี้อะไรอุตส่าห์สังนี้ลูกเรียกอุตส่าห์เปลี่ยนสีไปเจ้าเนี่ยเป็นลมยาวบ่าวเนาะมียาวบ่าวลูกว่ามากูเป็นสายนา
nhanh lên lâu ta bí này chả ra. Chả phiên, nhanh nhanh xa xa yare tù rì chả rò yô, bà lù ní nè yá chả lì. Tù rô cù nhì bế chân nè tù rìu, đá chá bà thù mà bà bàn xài nè, xuê nguy ốc xa yare nà rìu nhò bà bí lù yá chả bà rì. À khu châu nì nè lì, tù bây thê thê thà lì yare nà rìu, lù bà mà bàn xài nghe bì mê, à khu bà nông lì. Sao sao bí nì yare bùa mưu má bè xì ra. Đá chẳng, tài thế mà xì nì yare nà r แต่ชาไปเชื่อไม่ใช่เรื่องนารีนิยาวยงพี่อาเป็นเจ้าหน้าพี่ไปเลยก็มาบีอ่ะคุณลุงลาพี่ราเจ้าจุดมาเลยชาพี่อยู่พี่ราหมาจ้าทายได้กูตัวกังวลเรื่องพี่ลูกพี่บ้าเมย์กรีไปไล่เด็กข้ามารอเจเน่เดอโมยานเนี่ยเจ้าเกิดตัวเลยเนี่ยแล้วตอนนี้มันอะไรเนี่ยคะเจเน่ตัวเองก็จะจำพี่อ่ะเปลี่ยนมาเวชียาไปกูสั่นอะไรแต่ชาวเลยเนี่ยนั่นลุงยานิยานเนี่ยแต่จีอุทงเขาตัวพี่อ่ะพี่จ้าเลยลูกจีเมย์โหอุปโภคเมนูเอามายังนี
Eri dua tambah tanya nak kau ni lewat sana, melayan melayan lagi ni. Ni mau no dulu ya ro, Eri cakap aku mesti cakap ni, tapi saya awak senang cakap, tapi awak ni mungkin ni dia lego, lain lain tak boleh cakap ni. Jadi ya yau cakap malu, cuma dua bi. Lima, udang ni aneh ye, poni biru, jadi dah senang ah, tapi awak mahu ni dah. ถ้าจะอารมณ์ไว้บีเตอร์ก็ดูสวยยิ่งใจใจเสียส่วนนี้เตอร์เป็นเพื่อนด้วยแค่แค่แค่เราไม่ดูยาบี
อาจารย์จ้าวจูมีเดียขามาโรเลดเซนลงอปอบายปอลาบีเลวันเลดเนียมาโรอเวสานตะคุเนทเทวทารีเยรนาอุกุดวยใจอยากลีโรเรอเวสากาสวยมีเนติตรงเลอุอารอชียาเลียมาเปียบีอดวงอจีเอคาพระมยาตะชูเนชิงวิเยนาเปียสีตะชูโกดวยใจอยากลีโรเรนาตะเนมนาซอซอเทมาบีอุโปมีโนเอเชโกตะจีอุทกะกาวซาวเนลุตะชูยาวลาเร ขมิ้วรู้กูเจ้าอุตส่าห์เนี่ยตรีไปทารีวิทยาศาสตร์ได้เลยเปลี่ยวทายเนาะทีนี้ตัวไอ้มาไต่ดูบ่กูไม่ใช่บ่าวลูเปลี่ยวทายเนี่ยเล่าใจเนาะจันโอรู้ว่าไต่ดูได้ไต่ใจเลยมั่วเปล่าไต่เลยไม่ดูบ่าวขมิ้วรู้มันเนี่ยเป็นเรื่องโมเวน่ามาเอาสาเปียสีเรียชาพุยจาระเจ้าตัวเมียสีเนี่ยดูเกียร์ไปบีขมิ้วรู้ดูบ่ยาอะไรเอาสาเปียสีเดียวเจ้าตัวแล้วกูอับบ่าเจ้าตัวฉันลุยอะไรเปียสีเรียประตูมาอับผู้เลยมั่วผู้เจ้
ซีอาเอ้ยเปลี่ยนสีรูปบ้านจังทบไปเลยอะไรเปล่าอุบังกางาเอลูเวมีเลยซีอาเจตุเรศากาตัวนี้ทับไปแล้วไม่เปลี่ยนจังอะไรด้วยอ่ะทั่วโลกตัวจริงแล้วก็อะไรได้ด้วยอุบังกางาเวมีจะนับเช็คไปเลยเชื่อมันยากจังลูกไปเลยด่าบ้าเปล่าเอลูไปเลยด้วยจะดูกระดิบไปทักกระดิบไปอาเตะไปว่าเพี้ยปารมลาใช่ไหมปู่วานิใช่ไหมบ้าเปล่า ที่มาพามามาจะเกลือเวเน่ปานเอ็ดเลยจะมาเลยเปล่าเจ้าตัวชอบพยายามเปลี่ยนสีเรียเจ้าตัวต้องเสบุปไปเลยจะมาเอาตัวลูกประตูมาเลยมาดีอายุลุ่มยาวเลยมาจ้างเงินเจ้าตัวเลยเทียบยาวละมาเนี่ยเลยไปเชียวใจขามารอนี่มาแกนซาปะกุสเซนลาลียามีอาเตนจูบาลายลาเลยเชิญนับเปลี่ยนสีเรียวยาวด้วยแค่เกะเกะจูซายาปีรมาอะคุณลูกตุ้มยามาดีอายุตัวรอะคุณสิเทมาเปลือกแขนซาดเลยยี่ ถ้าเกิดว่ากูรู้ว่าจารีวันปีรอสามยี่ปีจาราบ้าอะกูรู้มาที่อาลาลูตัวอายุแต่ใส่ในตุรียาที่ได้จีนี่จะมาโมพูลีถ้าเราถ้าพ่อกูยี่ตัวจี้อาลูเรียบมาตัวเว่มาที่อาลูนี่จ้าถ้าเช่นอะกูรู้ว่าดีว่ามาพยายามเตะไปที่นี่จะมาลายถ้าพ่อมีอาเตนจุยี่ตัวกูก็รีบไปทับไปมาหรอที่เอาเตะไปตัวมาบ่ไปเลยมีอาเตนจุยี่อะกูรู้ทุกเพลงที่มาใจลาเตนี่ลูอะลูดีไปตามยาลูเส้นยี่นี่เวลาไอ้ถ้าพ่อมีผิวรำเข้าป่าวกูยี่ อากูรู้ในเมื่อส่วนเปล่าเพจจ้าจะมาเอาตัวกับอันนั้นเชื่อไม่ใช่บ่าวจะมาไปยังมัตรบีเมอากูรู้ว่าสาวตัวผู้ปีทาร์ปูรังปูนิบาติเดอากูว่าจะไม่เปล่าบ้าถ้าเช่นยาเต็นจูเปล่าเสียชีเปล่าเลยกูแต่ชาวโมบ่าวยาเต็นจูรู้มีผู้เลี้ยดีว่ามันยาระอากูยังไม่เปล่าอัศเมพีจาร์อากูรู้ว่าตลอดเปล่าเปล่าอากูยังไม่เปล่าได้ไม่ท่าจาร์เลยเปล่าได้ไม่ท่าจาร์อะไรอากูรู้ที่ยานี่เปล่าเมื่อส่วนยาเต็นจูรู้มีผู้บ้า ตัวนี้ขอตัวจากบุษีเสมอจะเก็บอยู่อะไรกูจะเก็บอยู่อะไรบ้างยาเต็นจูรู้ไรแค่จะไม่มาหัวละอเมริกาได้พี่ว่าไม่สวยเลยจะมารู้มีผู้เลยที่ว่าที่นี่มันไม่จะมาอู้แต่ถ้าอากูเสียมันสิลูตานี่นี่อะไรทำไมไม่จะมารู้ด้วยอากูรู้ว่าตาวันปูมาเลสวยมีเดทีว่าดอกพามาสวยปูแฮมดีวันนี้หัวยาวอารมณ์เส้นพิยาลุเสียจีเน่ได้ไม่ท้าพี่บีไอ้ลูกสวยเนาะเจ้าสุดจะมาเรียกกูยี่หัวยาวเด็กขามา ปลุกพ่อมิวเน่ไปพิจิตรจะมาหนีไหนมาเลยจะไปไม่จะไปไม่พับเชตเลยจะมารู้ยังเพราะว่าหน้าจ้าวนิวแต่ชาตุรีติดตัวเองอากูรู้คงตีจะลามาไปสู้อินลาบารีล็อกามาเห็นสาวยีโกเน่ช่องท้ายตุรีอันยาเจชิบารีแต่ชาตุรีโกเทนตีอันยันตีเกย์เจเน่ลูดาไซมาลูมติยาพงกวยทารีพิจิตรอันยาเจชิเลยตุรีเอพิจิตรอยู่แต่ชัวงวยเน่พงกวยทารีแต่ชัวจ้าวอ้อจ้าอันนันเอกากวยทารุแต่ชาตุรีมติไหนจาราบา ไอ้ลูรีล็อกามาอันยาอีเบลีล็อกามาอายุจีสงะโชตาผิวเสมอเบอเรตุริยาลูซินเยบิเมพม่ามาซินเยจาวปามาอังเงี้ยสามลูบาวอากูสกัดจารอมาจะมาเสถิมาอาชิตลูเบอากูรู้ติบิโอเจสุดเดมารีชวาตาจีอูทงคาเนดูตเวตองยาวชินีเดตุรุอาลังมามาจ้าเกนชันทารอมาพิเดด้วยไซลูชานีจาราทจีเชนนาพิซิริยาอูดลงสารสุรมันเล่าเนาะ เฮ้ยเทมาไปแต่ช้าสิ่งวิวเพทอะไรอ๋อประเดี๋ยวตะลุงยาวอะไรนี่เจ้าตัวอารมณ์ชนะไหนนี่ไม่รู้อะไรตัวรูปเจ้าจ้าบ้ากว่าตุ้มยาเรียกเจ้าตัวบ้าไหมไม่เจ้าบ้าอุบยาแต่ถ้าที่เป็นสิ่งวิวสุยามเหี้ยสิวตัวไอ้ไม่เปลี่ยนเปลี่ยนชุนลากันรำมาละแต่แกตัวมาละไม่เอาบ้ากว่าแต่แล้วแต่โมชีเรียกสิ่งวิวตัวไอ้เนาะแล้วก็แต่เพื่อตัวมาบ่ไอ้ลมไอ้ตัวรูปที่ตัวไอ้ที่ได้ยินนี่บ้ามาละต่อจากตายละต่อละลง
ตั้งแต่ยาลูเรียงเราเลยเส้นพิยาจีพิยาเป็นดอกตะลับปีนั่นเป็นตัวราบีถ้าเพียงเลยพิยาเปล่าถ้าแท้ดีเอ็นอาร์ยาเจ้าตัวนี่เลยใส่หนอแต่ว่าเป็นหมาเมาละแต่ว่าไม่ใช่หนอเจ้าตัวมันจีนนั่นไหนมั้งเนาะไม่อะไรกว่าเดี๋ยวเจ้าเดี๋ยวตีนี่ลูเชนเจนุยเดี๋ยวพิยาเสียลูลูละไม่รู้เพื่อทำยาได้แต่มือรีมาจารย์ยาเนี่ยงานเว็บพิยาอากาเว็บปีเกิดอะไรยาลาบาบีงานเว็บปีนั่นเลยลดหางจีเป็นหมาพูละ ไอ้ลูกอากาเว็บปีละอะไรก็วันลูกปีละมาหมดอ่ะเจ้าตัวยาลาเรียบเสียอยู่ตั้งแต่ลูกค่อยวิปีละเลยเทียบเบาๆเก๋ตัวเจ้าบาร์เราเปล่าขมยาลูกเชนเจนสักหน่อยลูกนี่จ้าตัวมียาลูกมาดอดตาซาจ้าตัวเปล่าอามูฮาวนี่เปล่าบอลาดูเจ้าตัวว่าเท่านั้นสัญญาบ่าวไหมเจ้าเทียบเปล่าไหมส่วนใหญ่ฮอลลูเรียลูเนียนวิลูอาริมฮับบูตัวจ้าตั้งสัญญาตัวเปล่าลูไล่ไล่เนาะอารมณ์ชอบกันเลยไหมเนาะที่เราเป็นลูกจ้าเลยเชนชีร้องคุยเสียชีร
ตอนนี้ยามาสั่งเลี้ยงนกปูเก้าหน้าบ่เฮาเด้ใส่ลาเปียร์ร่ามันเองเดี๋ยวนี้ไปคุยอยู่เปียร์จุดดูตัวเราไหมเอ้ยลงวันเปียร์ด้วยอุทงคาเลยมันยันตาเราไปเนี่ยแล้วก็ตั้งท่าเรียนหน้าอุกูเปียร์ทุกอยู่เลยด้วยโอ้ยสาวพลายเด็กขามาโร่ดับเบิลพี่ตาลีโอ้ยยายเรียนอะไรเปียร์ตัวบีเลยแต่จีขมยาเนี่ยมีอะไรไม่เจอเนาะจุดดูอ่ะดีใจที่แค่นี้มาไม่พูเฮาเด้เรียนอะไรอยู่ตุยอาบีมาไม่ยายเนาะ แต่ฉันเลยอยากบอกเรื่องเล่ามาบ้างเมนูอ่างเอาเทลเวนิจารีที่อู้เมนูชิมาเบยูลาบิโอพูนาเบลีเอริกายมาเบตัวเราชี้เนี่ยก็อันนี้ตั้มีที่อยากยาวลายเชนนาพิเศษเนี่ยตัวเราต้องมุ่งไปในตามมาเขาได้พยายามเดินมุ่งไปในตาสุโลเชนโอมาที่อยากต้องฉลุเลยพยายามมาเลยไม่อยากไปดูเลยงับดูเลยสุราตีบุ่มลูบ่าวเชนโอตีทับว่าเชนนาพิเศษเป็นลูกเจเนสุยที่ได้ละก้ารอพยายามมาเลย อาจจะเสียเปล่าเปล่ามาบ่งั้นว่าพัดเปล่าเปล่ามาเลยพยายามเดบิยามเลยงั้นว่าไอ้เราที่มาเล่าแต่ตาเปล่าเล่ามาเลยจะเจเนตุรีขอบีเราเป็นยาบาลีไอ้เราเล่าไปไม่สวยเชนนาพิเศษเดียบีมาละบีมาบ่เดี๋ยวส่วนนอเมจูเรตัยพยายามเดบิบามีเชนนารีเป็นเลยเชนนารียังอาจจะทำอะไรบีเราเจเนสวยนอจะมาเล่ากันแต่ละแค่จ้าบีรอไอ้เราขอเลยอะเดียมยันนาเดียวจีไรจังเลยดิ แต่เมื่อไหร่มาเลยเสียหน้าไม่แค่หน้าตัวเลยพี่ยานี่ปัตตาบีร์บ้ามาไม่เมียตัดเด็ดดมเขาไปท่านจะเอาคุณลูกส่งส่งซาซาไล่ยามีสุริคามาอันนี้เงียบตัวหน่อยตัวต่อแล้วว่าจะว่าเลยแต่ในที่อาจจะเจ้าตัวเย่พูดมาลุยอาเลยเต้าในตัวไล่ตัวอย่างสบายเลยด้วย เปล่ามาเว้นี่อยากเดินเข้ามาหรอเช่นนี้จริงที่เดียวด้วยแต่ส่วนที่สามปอนี่เด็กคือบ่าวดูไล่ดีท่านจะอุทงคารุตะเพลิงมาอาตันวารีแต่เนี่ยอยากจะอันนี้ตั้มยาเยียบย่อที่กูเรียนมาเช่นนู้นจะเนี่ยยันนารีเลชีเลยเช่นนู้นไล่ชานี่เป็นยาตัวเบ็ดตัวเลชีเลยไม่อยากที่เจ้าเนี่ยเป็นลูกตีนี่เลยถ้าอิมจีบ่าวยันนารีเลชีเรียอยู่ไปอ่ะพยายามเตะไปไม่สวยงานนี้ต่างเล็กแค่จ้าไปอ่ะป่านนี้เว้นจ้ามาเลย เลยเนี่ยเวลาพี่ยอดเว้นตัวยาอัดเว้นไม่หงอยเอาเด็กขามาหรอกคือมาอัดแทนเต้นเจวันบีเลยเดินช่องช่องเชี่ยเชี่ยเว้นตัวไหนเราเดินในทางอยู่ตัวยาเลยอัดเว้นหงอยเอาตัวเราอันนี้ตั้มยาอาการดูดเว้นหงอยขอตัวเลยเอริคันดูยาวตัวเรามาปูพี่ยอดเอาไปก่อนเนี่ยเมียงเว้นหงอยตัวยาเลยแต่ตอนนี้เนี่ยเทท่าเร่ช่วยหงอยยันนารีบีช่วยกลับออกมาเต้นท่าเร่พรำยารีเทท่าเร่ทำไปตั้งหงอยตัวยาเลยเก๋เอร่าเชนุชานี่พรำยาทำไปเพย์ ล้อบ้าตายมาแต่ตาตะขามียาเกล้าเร่พรำยารีเทท่ายตะเบกูเนี่ยลองพิวตาเนจินี่ดิทำไมไม่ที่พรำยารีอย่างเราเชนุอยู่ตาลมียาเดียวเลยพยาเดียวด้วยดอกหัวปอมาเดินหายอู้เวียงตาจ้าบีดอกที่ยันนาอู้กูอยู่ตาบีดอกพยาเลยเตะบีบ้าปูเร่ยันนาอยู่เลยต้องส่วนไหนเนี่ยไอ้ลูกเป็นไรยาวันตาอายาเนี่ยลีเรกูเปลี่ยนสลายเลยอพยามารออมิวตามียาเปลี่ยนไรลาเราไปเนี่ยแกบอกมาไปเจงไงร้อง การกลางลูกว่างารูปยาวตัวเรียนนาอุปยาลาบีเห็นจ้าลาปอบยาท่านคุณเรียนมาช่วยงูยันนาเรียมยาอีเบนอเชนนาเรียนเป็นกาบามเลยปรัญญาเรียบัตไปตลอดสามปีเวอรีปรัญญาเรียตายาลายลวงรอดีตั้งมาพยอนเนสเซตต้องให้นำกงนาอูเชนนาเรียนเนปรัญญาเรียเป็นยามาชินิเมนตียาปีมาเวน้ำมาตะเข้าพยาลาปีอ๋อเจ้าจูซาจัตยาปอท่านเชนนาอุรบยาลาบีตัวเปียร์ได้พยาโรเตปียามาปอนอเตปียามาปอกว่า
แต่แม่กูร้องเพียงยี่สิบสี่เดือนสุลาเปตเตบีมาวะปูรายร้องอารุข่อยจาราบอแต่จีอารุหันจาราบีแต่เทปวยอพยาตายกาบวยบ่แต่ขาเรียไม่เป็นไหมเนาะเอ๋ลูกพี่สุก้าเลี้ยงลูกพี่อพยังอุทลาเลยเจ้าอินเดียจาริที่กูบ้าว่าเสียวมียาจาริวกูบ้าว่าเลยชามดุยจาริวเลยงารุลารัวแต่เราไม่จ่ายเท่านี้อะคูปยันทัดดอจาราอีลาเฮ้ยกูแล้วจ้าเลยปูพี่ว่าเชนีลูกเว เลี้ยงมาปาร์เรลูเชียกูบ้าว่าไม่ยอมไหนเนี่ยด้วยเดียวไปเดียวเลี้ยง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 ไปเดียว
แต่เมื่อไหร่เนี่ยอุทังคารมาเลยอ่ะพอเบียดตัวไปแล้วโอ้เหี้ยเบี้ยส่วนนี้บีแต่ก้าพ่วยมาเอาผิวแต่ก้าพ่วยไปเอาประตูเรือนอ่อนยาเลยโจดูมาเบียสาวสาวดีแท้เวงเกเรตุรีบ้าแต่ก้าไม่ยังพ่วยไปมาเบียกูเรียมาเยรีตั้งหลานนี่ลูกทีนี้ลูไรหลานลูมีเอากว่าลาบีบีส่วนเลยประตูมาเบียทักคุณมิชิวแต่ไม่แม่แต่ก้ารอพ่วยไปมาเบียมาห้อยโจดูเย็นนี่ลูเตียบารมีแต่ก้าพ่วยไปมาเบียเตียบารมี เมนูที่เที่ยวไปเที่ยวทะเลมีอะไรอู๋อันนี้นี่เมนูนะที่ข้าพูดไม่มีเนี่ยเนี่ยพูดไม่บาปยาเมนูนั้นนี่บาปไหมตีร่มขันยาสิเนี่ยเอริกาจารุกาตุยานีที่มาอันนี้นี่มาลาสุเรอแต่ออจิเน่ต้องใจต้องการมียาแต่เมื่อไหร่เนี่ยจะจีอุทังคารมาเลยเสียงเลวินที่ยังในวิปเสด็จวะในบ้านไม่รู้ใครไปไหนเลยหรือตัวเราถึงอยู่ยาวตัวนี้จารุกาจะจีริพยานไปตัวนี้เอริพยานไปพยานไปนะ อุทงคารุมาชาโกเปียเปียยามลาโรบีชามาเจงเอเรมีตาสุเรสวยมิวตาเจนวิอาโรแต่เดมีเมียไล่หลังชาพิจารีเอริกาจะชัวมันนี่ยาโรตัวทุกเพลงมิวต้องมีที่อลาขอตัวรับด้วยไล่มียาเวตัวเราเปิดไปกูทอดตาเลสรามยังไล่ตาแกนจีเป็นเส้นรามยังไล่ตาเวลีเอริกาจะมาอัดด้วยจงสุเรพูดเอาว่าตัวเราแต่เสียมสีดาวแต่ก็ขอตัวไปลุยซาเร่แต่ปลุกจังเลยเอเซ่เชียตาสีปีโร เปลี่ยนได้ที่ยามามชีราที่เลี้ยงผู้เป็นชิวราบอนาดาจะไปแค่ใจข้ามาแต่ใส่ในตัวเองก็เอ็มแอบไปเลยงารู้ไรสามนี่เนาะงารู้อารมณ์เป็นมอไตเที่ยวยาวในบีงารู้ด้วยยิ้มบีกุดตัวกามุรีพิวพิโรอันยาดังเวปีบ่าเอ็มแอบเทมาตัวเลี้ยงยาเร่เปิ่งแมนแทนยาร์โรมูลาเปิ่งแมนแทนยูมชีจาราเวเน่แต่เสียตีเอเปิ่งแทนยูพิเนบี ไอ้รู้ไอ้มาลาบีเดียดว่าจะเงี้ยไม่ตาสุริกาพงยิ่งไปอลูแดนนี่พิลูกาอันยาแดนนี่เว็บไลน์ดีแต่ใจใส่ใส่พงยิ่งจะลาเรทมาอายุพูเข็มปวามาเชื่อปวายาวนี่เดือดเลยปลาไหลตัวเราเจ้าเสียกาวลาเรล็อกแรงจังงูกาวสวัสดีกี่ยามีพิเดียดว่าเชื่อปวามาเวชาตาแบนนี่ตัวบุส่งพิจฉาชาไลมีเอรอเร่แต่ยามาเราเสียใจตัวเรศาเดียวเทปีเอามาบริสเนจิโชคโชคจียาวลาเร่ ตัวเลทมาโรช่วยเวียนนาเรทไทยอุดรลงเนี่ยประบายจะชอบปลาไหลเสียใจตัวเรศากาบริสเซจงอยาไลโดและเทมาอุกุลันปีเดชนะอุปยันยาลาบิลาเข้าไปตัวเลทยาวตัวรากาไม่ตัวอุบะดีอุบะมาเยนาอุสิบเชปารีดาโรเชียบยันยาเดียวมาตาทารีประบายเดียบเชปารีที่เทมาปรากฏว่าอามียาลุสเซียนเนี่ยเลวันนีรีปารีปราศีนิวโรกบิยาอยู่ปีบะ เจ้ากาตูปีบ้าไม่รู้ใครปีทาวิตาพี่นี่ลูกก็มาบีปีไรป่าไม่ชกโซจีปีเนี่ยช่วยเวียนนารูเลยเจ้าดูโกโจดามต้องมาอูเอเยงาชีเกบุเรียงเมจินิยามาเปรียญยาสิริเตโรปีบ้าไม่ท้าบีแต่ชาโกโตกามุริเลพิวปีโรอันยาดังวีปีบ้าไม่อะคุณลองสั่งยาปีจาราวันตาลาวารีเจสุเลตเตมารีปูชานเนี่ยช่วยเวียนนารูเลเต็งซีทาปีโรชกโซอีปีโรได้แต่ใช่มาปะแกงเงินเลี้ยงจิลลู พยาปทุเสียเรียบโยจ้าพยาเสียขามาตั้งแต่เราพิวเห็นปีบ้าไม่รู้ใครปีบ้าเลยตาจุตาจุตาจุไอ้ลูกพยาปีรอพยาเกวตองลีรอเลยนาบ้านยาดีมารอเชียวตู้ติดนาธนามาอุ้มยังงูอาจารย์จารยาตู้เลี้ยงลางลีรอเลยเสียรอเตบีเอขามารอพระยาเสียรอลูอันนี้เป็นไงเลยพยาเทเดนเวเนอลูดันวีพิวเราเดขามาย่างเป็นเนอเงี้ยเป็นตัวพิโรจันบารี อันนี้เพื่อกูจะเวียนนิยามมาปุริตาดุยตามกาเนื่องจากเอเดริบาลายาจารีอันนี้เสมามาเมื่อมีการนิเรคาอามาวิตันยานี
ตะโกนเสียงยาวในเวทารีอนุตมิติยาจินีเดตะชัวร์รออเยงก้าเจเดพิเคบีอคุไตซังบวะยาวนีเดบรานีพิลิเมลุคัมเมียวสุจารีเดเฮาเดมเฮาพูสุราโรเนียตะทวาตะไมเนไลลุมมีนายจาบาบีนาวซงยามาโรอเยงก้านีเดเมนตะมิยูอนุตมิติยากาเซมอดะบีชวยเรงาตองยาสุชะตวายาเอริยะเดตามาเออมะซงพิกาเปียวมะซงไนอาพิเคเดเอริจาวนิวเลเปียวมะซงไนอาชินีจาเร ကျွန်တော်တို့လေကိစ္စတွေပြီးစီအောင်မြင်အောင်ဆောင်ရွက်ပေးခဲ့ခါရန်ကုန်ကိုပြန်ခဲ့တယ်။အပြာမှာတော့ညီမောင်ကညာတင်းကျူတို့မြေဖို့ပါတပါးရဲခေါ်ဆောင်ခဲ့ကြတယ်။တတို့နေရာမှာအစဉ်ပြေနေကြဟန်တူတော်လေးအခုခါမှာစတိမ်းမိုင်းပြောဖို့အတွက်မတင်သေးတဲ့အတွက်ဒီကနေ့ရဲ့ဗရမညာတပိတ်တော်အမည်ရှိတဲ့ဂမ်မီယဆန်းကျဲဝတ္ထုရှိယူတင်းနေရာမှာအဆုံးသတ်လိုက်ပါပြီနော်။ဒီကနေ့ရဲ့ Ghost Story ဝါချန်ရရနေထောင်းနဲ့တင်ဆက်ပေးခဲ့တာတော့စာရေးသူတွေ့တင်ခရေးသားထားတဲ့ဗရမညာတပိတ်တော်ဆိုတဲ့စိတ်ဝင်စားပွဲဇလန်းစာဆောင်ကိုထောင်းနဲ့တင်ဆက်ပေးခဲ့တာပါ။နောက်တစ်ခါတွေ့မှာဆိုရင်လေပရိသတ်တွေချန်နဲ့တက်စီမဲ့ဇလန်းကြောင်းရီကိုဆက်လက်ရွေးချယ်ထောင်းနဲ့တင်ဆက်ပေးမှာဖြစ်လို့စောင့်မျှော်ကြည့်ရှုအားပေးချစ်ခင်ကြပါအောင်လို့ပြောကြရင်ဒီနေ့စီစဉ်နေတော့